ตอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครใคร สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ข งเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ อันอ้อยตาลหวานลิ้นแล้วสิ้นซาก แต่ลมปากหวานหูมิรู้หาย ถึงเจ็บอื่นหมื่นแสนก็แคลนคลาย มิอาจหายเหมือนเหน็บให้เจ็บใจ ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตยเน่อ เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตินจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย แตกตื่นมืนต๋า ตื่นจืนขึ้นมาก็งุ่มงุ่มซวามซวาม หาเครื่องฮับ หาวิทยุ หาโทรศัพท์อี้น่ะเนาะ ก็มาเปิดฟังรายก๋านสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยตนตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืน ดึกดึกดื่นดื่นนะ ในขณะตี้เปิ้นหลับไหลหลับนอนกั๋นเนาะ เป๋นอาหารต๋าแต๊ๆ ยามหม้ออี้ หลับหม่นหลับงัน ตี 2 ตี 3 นี่ หลับหม่นแต๊ๆ แต่ว่าในขณะเดียวกั๋น คนเฒ่าคนแก่ สว อย่างเฮาตื่นขึ้นมาแล้วมาเถิงนอนบ่หลับไปนะเนาะ ก็มาฟังรายก๋านแก้ขัดไปนะ ประคับประคองหื้อมันลุงแจ้ง เป๋นอันว่าเฮาก็จะมีบุญแถมวันนึ่งตี้ยังมีลมหายใจ๋ ยังจะได้หันตะวันแถมแก่นนึ่ง ก็แก่นเดียวกั๋นนั่นเนาะนะ จะได้ยินเสียงไก่ขัน เฮาก็ยังจะได้ต่อสู้กับวิถีชีวิต ทำก๋านทำงาน เยียะก๋านเยียะงานต๋ามแต่หอมไผหอมมัน หอมหนูก็หนูไต่ หอมไหนก็ไหนเตียว เยียะกะนะ เยียะก๋านวามแล้วก็จะไปซ้ำวันนี้แถมอี้นะ โอ้ วันนี้ขี้คร้านเว้ย บ่ไป หาจะแล้วบ่แล้วสักกำ ไปต๋ามใจ๋ตั๋วเก่า มาหลับนอนอยู่เฮอี้นะเนาะ ศรัทธา ก็นั้นก็ขมีขมันเน่อ ขมีขมัน แปลว่ามีความเข้มแข็ง อดทนอดออม ในยามนี้นี่เฮาก็จะต้องมัธยัสถ์เน่อนะ มัธยัสถ์แปลว่าอดออม มีความประหยัดนะ ประหยัดไว้เนาะ เอาละ ก่อนอื่นนี่ ก่อนตี้ตุ๊ลุงจะเอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ หลายสถานีอยู่เหมือนกั๋น ตุ๊ลุงจะนำไหว้พระเกิ่นเน่อ นำไหว้พระก่อน เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับตนกับตั๋ว กับครอบกับครัว ลูกหลานตันเต้าอยู่ดีมีสุข ขจัดปัดเป่าโพยภัย เสนียดจังไรตังหลายมาลายหายสิ้น อันนี้ไกลแสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมังคละ เป๋นมงคลเข้าคุ้มหัวหอเฮือนเฮา ครอบครัวอบอุ่นอยู่ดีมีสุขเน่อ พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเลนะ พุทธัง อภิปูชยามะ อิมินา สักกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะ ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā. Padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาแล้วเนาะ ศรัทธาญาติโยมสาธุชน นักศีลนักบุญตังหลาย ตุ๊ลุงก็ปิ้นเก๊าปิ้นหัวนำสวดมนต์ไปเป๋นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว ตังพระแก้วเจ้าตังสามประก๋านเนาะ จงดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามข่วงแก้วตังสาม มาปกป้องดูแลฮักษาตังครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า เปิ้นอยู่กับวัดกับวา ประพฤติวัตรปฏิบัติธรรมนะ มีความตั้งอกตั้งใจ๋อยู่บำเพ็งบารมีธรรม สร้างวัดสร้างวา ขุดน้ำบ่อก่อกำแพง นำจิตนำใจ๋ศรัทธาตายกะตังหลายเข้าวัดนอนจ๋ำศีลภาวนา ก็นำสวดกรรมฐานนี่เนาะ นำเจริญจิตตภาวนา นำจิตนำใจ๋เนาะเข้าสู่ตางธรรม มาเป๋นเน้อนาบุญ ศรัทธาได้มาสักการะปู๋จากราบไหว้เน้อ แล้วก็ป้อหลวงแม่หลวงก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง กิ๋นข้าวลำกิ๋นน้ำลง ขับถ่ายโดยก๋านสะดวกสบายเนาะ เป๋นร่มโพธิ์ร่มไทรของลูกของหลาน ตุ๊ลุงก็ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋กับอี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนตางใดบ่ได้ ก็เอาวิทยุเป๋นกู้เป๋นกีมไปเน้อ ฟังน้ำฟังธรรมกั๋นไป ตางป้อบ้านแม่บ้านจะขับรถขับลาออกคุ้มออกโฮ้ ก็ขอหื้อมีสติก่อนสตาร์ทรถ มันนักมันหลายเนาะ ระวังตึงรถเปิ้น ระวังตึงรถเฮา อุปัตวเหตุเกิดขึ้นได้ตลอดเวลา ถ้าเฮาประมาท ขอเดินทางแคล้วคลาดปลอดภัย ทั้งขาไปทั้งขากลับเน้อ เอาละ ตอนนี้ศรัทธาญาติโยม ตุ๊ลุงจะเอิ้นเอ่ยไปตางสถานีคืนบุญต่างๆ เจ้าของสถานีนี่ เปิ้นน้อมนำเอารายก๋านอันนี้เนาะ ตี้มีจิตใจ๋งดงาม เอารายก๋านครูบาอาจ๋ารย์ไปออกสถานีของเปิ้น เปิ้นก็กระจายเสกไปหื้อศรัทธาต๋ามบ้านต๋ามจ้องตี้เปิ้นเปิดฮับนี่นะ ก็มาฟังรายก๋าน ก็ขอหื้อเจ้าของสถานีตลอดเถิงเจ้าหน้าตี้ดีเจเน้อ อยู่ดีมีสุขเน้อ อยู่ดีมีสุข จากก๋านกุ้งรุ่งเรืองเจริญก้าวหน้าเน้อ อย่าเจ็บอย่าจน สุขภาพสมบูรณ์แข็งแรงเน้อ ก็รายจื้อสถานีเนาะ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมงดังต่อไปนี้เน้อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน้อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ ระบบ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ตังอาจารย์พระครูเปิ้นก็ลิงก์สัญญาณไปแล้ว องค์ขลงในเมืองนี่ โอ้ ฟังกั๋นหลงหลาย ครอบคลุมหมดเน้อ แผวหลายดอย แล้วก็ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางเน้อ ตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนาเน้อ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝาง แล้วก็ขอบคุณตุ๊ปี้จำเริญ โชติธัมโม ตุ๊ปี้สุเทพ โดยตี้เป๋นเจ้าหน้าตี้ลิงก์สัญญาณไป ปี้น้องฝาง แม่อาย ไชยปราการ ฟังกั๋นหลงกั๋นหลาย ครอบคลุมหมดเน้อ นะ เปิ้นฟังกั๋นหลาย พลังเงียบก็หนักเนาะ ขอบคุณตังคณะ ตังวิทยุ สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง่ ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ เน้อ เจ้าของสถานี อันนี้ก็คืนมาไก๋ มาเถิงตุ๊ลุงพี้ ครอบคลุมมาเถิงปู้นน่ะ แม่วางก้าพดไปตังจอมตอง ปู้นน่ะได้อยู่เนาะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิตเนอะ อันนี้ก็โซนใต้สายใต้ก็ฟังตั้งแต่เพลงบ่าเก่ามาละ ขอบคุณสถานีวิทยุมนต์เสียงธรรม นี่ มนต์เสียงธรรม อำเภอแม่แจ่มเนอะ วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิฐ หลวงป้อใหญ่เฮาเนอะเจ้าคณะอำเภอแม่แจ่มเนาะ ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัยโตย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ที่บ้านจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเนอะ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ที่บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์เนอะ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์เนาะ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง แล้วก็ขอบคุณสถานีวิทยุ วิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์ โดยท่านดอกเตอร์จิรศักดิ์ ปันลำ เจ้า อันนี้เปิ้นเป๋นผู้อำนวยการ ผอ. เน่อ แล้วก็ขอบคุณอาจารย์แอมตวยเน่อ ตี้เปิ้นลิงก์สัญญาณ นำรายการนี้สู่ต้านผู้ฟัง แล้วก็ขอบคุณสีคำเรดิโอ สีคำเรดิโอ FM 92.50 เมกะเฮิรตซ์ บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่าน ปี้น้องบ้านไก๋เนาะ นี่ อันนี้ก็เป๋นรายจื่อรายนามเนาะ ของคณะวิทยุคลื่นบุญต่างๆ ตี้เปิ้นมอบหมายถวายเวลา หื้อกับครูบาอาจ๋ารย์ได้นำรายการมาเล่าสู่จู๊กับปี้น้องศรัทธาญาติโยมตังหลาย ฉะนั้นก็ขอขอบคุณอนุโมทนาในส่วนบุญกุศลตี้เปิ้นมีน้ำจิตน้ำใจ๋งดงาม กั๋นมีเปิ้นนี่ โอ้ ตี้บ่ได้ยินน่ะนะลุงเน่อ บ่ได้ยินเนาะ ตุ๊ลุงก็นั่งอู้เนี่ย ตี้วัดปาก วัดอัน พระธาตุดอยน้อย แล้วก็เชื่อมกระแสส่งสัญญาณไปตี้วัดปากตางเจริญ วัดปากตางเจริญนี่ก็เป๋นหัวจ่ายโดย จ่ายไปต๋ามคลื่นบุญต่างๆ ตี้ตุ๊ลุงได้กล่าวไปเนี่ยนะ เปิ้นก็กระจายเสียงไปหื้อท่านผู้ฟังได้ฟังกั๋น ก็เป๋นอันว่าเปิ้นมีน้ำจิตน้ำใจ๋เนาะ หื้อเฮาได้ฟังกั๋น ถ้าว่าเฮาได้ฟัง แล้วว่าวิทยุมันช็อตไปก้า หรือว่ามันอินเทอร์เน็ตบ่ดีก้า อี้นะ เฮาก็โหยหา ป้อหลวงแม่หลวงเฮาก็โทรหากั๋นโลโลนี่นะ ตุ๊เจ้ามีไหนยังบ่ออก อี้นะ มันหลายสาเหตุเน่อศรัทธา ซ้ำเตื้อก็ไฟฟ้าดับพ่องก้า ซ้ำเตื้อก็เน็ตนะ มันบ่เสถียรพ่องก้า ซ้ำเตื้อก็ฝนตกฟ้าแมบฟ้าฮ้อง ก็บ้านปี้ยังมีเน่ ก็มันบ่ใจ้โตฟ้า มันเตื้อมันตกตี้ตุ๊ลุงเขานี่บะ บะ บะ ฟ้าแมบมาบบั้ง มาบบั้งนี่นะ ก็จ๋ำเป๋นต้องปิดนะ เนี่ย มันหลายสาเหตุนะ ป้อหลวงเขา แม่หลวงเขา กำมันได้ยินเสียงออกวิทยุก็จุ่มกั๋นอันนี้ มันมีหลายสาเหตุ เสนอ ตุ๊ลุงยังบ่ออกสักกำ โอ้ ก็ตุ๊ลุงหลับลืมตื่นน่ะ อี้นะ เนี่ย มันเป๋นอย่างอี้หรอ มันมีหลายสาเหตุนะลุงเน่อ แม่หลวงเขานี่ถ้าฟังอยู่ห่านี้ ก็ได้ฟัง ก็ได้ยินเสียงวิทยุออกก็ใจ๋ดีอ่ะ อี้นะเนาะ เอ้า ก็ฟังกั๋นไป โฮมใผโฮมมันเน่อลุงเนาะ มันโฮมใผโฮมมัน เหมือนกับเฮาโฮมมาวัดมาวา ถ้าเฮามีใจ๋นะ อยู่ตี้ใก้ตี้ไก๋มันตึงมา ถ้าใจ๋โฮมแล้วใจ๋ฮักมาวัด มีใจ๋ห่อมาวัด อี้นะ เพราะว่ามีใจ๋ อยู่ไก๋ก็มา ขนาดว่าสวักไม้เต้าก็ยังมาอยู่ เพราะว่ามันมีใจ๋ ถ้ามันบ่มีใจ๋อยู่หน้าวัดน่ะ มันตึงบ่มาแหละ ศรัทธาเนาะ มันตึงบ่มา มันมีใจ๋อะ เพราะนั้นวันนี้เอามาปบมาปะกั๋น ตรงกับวันพฤหัสบดี วันนี้เป๋นวันตี้ 24 แล้วกั๋นเนาะ ศรัทธาเนาะ วันพฤหัสบดีตี้ 24 แล้วของเดือนกรกฎาคม พุทธศักราช 2567 เข้ามานี่ วันเวลาก็ล่วงเลยผ่านไปโวยเนาะ เมื่อนั้นก็จะเส้งเดือนนี่แถมแล้วเอี้ยนะ กรกฎา เดือนหน้านี่ก็เป๋นเดือนสิงหา สิงหานี่เดือนแห่งวันแม่ดอก แล้วเฮาก็จะไปตานเตนกั๋นโตยกั๋นเนาะ เกมเน่อ เกมโต เกมขอบโค เกมยุก เกมยานะลุงเน่อ เกมซุบหมากไว้ แล้วก็ในวันพัด วันศุกร์ วันเสาร์เนาะ ตุ๊ลุงได้มาออกรายการ ได้รับความอนุเคราะห์มอบหมายถวายเวลาจากท่านพระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีคลื่นสีขาว เปิ้นมอบหมายถวายเวลา ตุ๊ลุงก็ได้ทำการบ้านพ่อง เอาเรื่องนั้นเรื่องนี้มาอู้มาจ๋า เก่าพ่องใหม่พ่องก็ฟังกั๋นไปเนาะ จอเตอเฮากิ๋นผักกาด จอผักกาด วันนี้จอผักกาด พวกน้ำพริกน้ำผักเอ้ย วันฮือจอผักกาดอะ มันซ้ำกั๋นไปซ้ำกั๋นมาน่ะเนาะ ศรัทธาเนาะ จะใดก็ต๋าม ก็คือเป๋นอาหารใจ๋เนาะ อาหารกายก็คือข้าวน้ำโภชนะอาหาร กิ๋นแล้วก็บำรุงร่างกายเนาะ สูบสีดเป๋นเลือดเป๋นหยัง ว่าหื้อเฮาเลี้ยงกาย แล้วก็อาหารใจ๋ก็คือธรรมะของพระพุทธเจ้า น้ำธรรมคำสอนขององค์พระสัมมาสัมพุทธเจ้ามีนักมีหลายเนาะ ศรัทธา มีถึงว่า 84,000 พระธรรมขันธ์ก่อนนะ มันจะน้อยๆ เนอะ อย่างครูบาอาจารย์เนี่ย เปิ้นมาออกรายการเนี่ยก็ไปกุนแนวกุนแนวนะ ไปตนไหนก็อย่างหนึ่งไอ้นะ โอ้ บางพ่องเปิ้นก็เก่งบรรยาย แล้วก็ตึงเก่งตึงมรดกธรรม เก่งตึงข่าวจ้อยข่าวซอเนี่ย มันมีสัพพะนะ ศรัทธาญาติโยมตังหลาย เล่านิทงนิทานพ่องก้า ต๋ำนานพ่องก้า เอี้ยนะ อันนี้ก็เป๋นความสามารถของครูบาอาจารย์ ความจริงมีหลายกะโธ่ ครูบาอาจารย์นี่แต่ละตนแต่ละองค์นี่ เปิ้นเป๋นนักปราชญ์เนอะ ศรัทธา ความฮู้ความสามารถ ตุ๊เจ้าบ่าเดี่ยวกับก่อนนี่ก็ไปกุนอย่าง แต่ก่อนนี่เปิ้นใฝ่ในก๋านเฮนสวดโยโกฮ้อง เขียนตั๋วเมืองตั๋วน้ำตั๋วธรรมกั๋นนำก่อนนะ ตุ๊หลวงสมัยก่อนเปิ้นมีหยังอะนะ เปิ้นก็นำพระเณรสวดมนต์ก็สวดโยโกฮ้อง เอ้ย สูบบุหรี่กิโย เอ้ย ไปแอ่วหาศรัทธาญาติโยมเนี่ยกะ นำพระเณรสวดมนต์กั๋น แป๋งวัดแป๋งวา ก่อนนี่เปิ้นปั้นสไตล์ ปั้นดีกี่เนี่ยนะ ปั้นบ่ดีกี่เมืองเฮาเนี่ย ศรัทธา เปิ้นก่อกำแพง เปิ้นก่อขวางดู อันเป๋นอันวิหารก็ต๋ามเนอะ เปิ้นก่อขวางเนี่ย เปิ้นจะก่อเดี่ยวเนี่ย เปิ้นก่อ เปิ้นเอาปาดกำแพง ปาดกำมา โธ่ กะทำบ่เตกำแพงนั่นน่ะ ได้ดีกี่มันจะนังอะ แล้วก่อนนี่มันสมัยปูนขาวโด กำเปิ้นรื้อมากำแพงนี่นะ ได้ดีกี่จะมอดจะมอดอะ ทำพอเปิ้นเขียนเลขติดกั๋นนะ เขียนจื่อติดก็มีกั๋นนำก่อน เปิ้นเผาโดโด ดินเผาน่ะ ดีกี่เปิ้นปั้นตกยกใส่เอา ตุ๊เจ้าน้อยนี่เอาไปปั้นมา 100 ก้อนเด้อ เณรเนี่ยเอามาปั้นมา 50 ก้อนเด้อ ก่อนแล้วเป๋นร้อยเป๋นปันนะ เปิ้นปั้นก็มันแป๋งวัดแป๋งวาน่ะ ทำมือนะ ทำมือแต๊ๆ ปูนซีเมนต์นี่ยังมีเติมก่อนนี่ จะมีกำลุนเนี่ยเนาะ ศรัทธาเนี่ย ตุ๊เจ้าบ่าก่อนนี่กับบ่าเดี่ยวนี่ก็ผิดกั๋นพ่องเหมือนกั๋นเด้อ บ่าเดี่ยวนี่เปิ้นจบไปตังปริญญานี่ เป๋นพระนิสิต เป๋นพระบัณฑิต เป๋นพระปริญญา เป๋นตุ๊เจ้า เป๋นพระครูก่อนนี่หายากเด้อ ศรัทธา เป๋นพระครูนี่นะ โดยมากก็เป๋นมหากา เป๋นเนี่ย แล้วก็เดี๋ยวนี้ซ้ำโตด็อกเตอร์นักทำแล้ว ศรัทธาเนาะ เปิ้นจบปริญญาเอกนะ จบด็อกเตอร์มา ยะโด แต่ก่อนนี่ศรัทธา อันนี้ว่าจะกิ๋นจะตานจะทำหยังต่อหยัง คือสร้างห้างแป๋งต่างๆ นี่ เปิ้นก็เอาครูบาว่าเด้อเอ้ยนะ ครูบาว่าแล้วก็เป๋นแล้วเนาะ ครูบาว่าแล้วเป๋นแล้ว ไผเติมตอมร้องเถียงอะ กันครูบาว่าแล้วก็ออกจากปากครูบาแล้วก็เป๋นมงคลหน่อยนะ บ่าเดี่ยวบ่อย่างอั้นเนอะศรัทธา คนฮู้คนหลอกนักนะ ก็อย่างตุ๊ลุงว่าเนี่ยก็ด็อกเตอร์ก็มีอะ ตุ๊จบอย่างมากเลยนะ ตุ๊ ก็ตุ๊ลุงก็จบ ป.4 อะนะ ผมเนี่ยด็อกเตอร์นะ เอาด็อกเตอร์มาคุมเนี่ยเนาะ แต่ยังดีเฮาพระลูกวัดเนี่ยมันจะมีด็อกเตอร์นี่ จะมีภาระหน้าตี้อย่างนี้เนาะ ก็ว่ากั๋นแต๊ปองหลิ้นปองลักษณะเนาะ เอาละ ตุ๊เอ้ย ไปอุ่นนักอะ เอา หยังมาว่าวันเนี่ย วันนี้ตุ๊ลุงจะนำเสนอเนอะ นำเสนอในทิศที่ 11 เนาะ ทิศที่ 11 นี่ก็คือเป๋นหนังสือตี้มา เป๋นตี้มาตี้ไป ศรัทธาญาติโยมตังหลาย มาอู้มาจ๋า มาเล่าสู่จู้กั๋นฟังเนอะ ทิศที่ 11 นั้นก็บทที่ 85 ดู 85 แล้วนะ เปิ้นว่าเมตตา เมตตาเนี่ยก็คือ เมตตานั้นนำมาซึ่งความสุข นี่ ก็เฮามีเมตตานะ เมตตาเนี่ย ขอเด้อ ขอเมตตาเด้อ ตุ๊เอ้ย ขอเมตตาเด้อนะ เมตตาเนี่ย หรือก็สุมาเนี่ย ขอสุมาเด้อ ขอสุมาเด้อ ตุ๊ เดี๋ยวต๋ายกับสุมาเนี่ยไง ขอเมตตานั้นนำมาซึ่งความสุขเนอะ สุขทั้งเฮาแล้วก็ทั้งเขา นี่ การเฮามีเมตตาต่อกั๋นนะ ถ้าเฮามีเมตตา หลับก็เป๋นสุข ตื่นก็เป๋นสุข ตื่นขึ้นมาก็สบายจมจืน บ่ฝันละหันร้ายหื้อตื่นตกใจ๋นะกะ แล้วก็โทสะนั้นนี่ก็นำมาซึ่งความตุ๊กข์เนอะ โทสะนี่ความใจ๋หิ้นใจ๋ป๊อดลูก ความขี้โขดขี้เกลียดนี่ ความใจ๋หิ้นใจ๋ป๊อดนี่ แต่บางคนนี่ ศรัทธาญาติโยม เป๋นคนหุนหันพลันแล่น เป๋นคนโมโหโทโสง่าย ได้เข้ามาบวชลมผ้ากาสาวพัสตร์เนาะ ได้นุ่งผ้าเหลือง ยอไปจะนักเนอะ ความโขด ความเกลียด โมโหโทโส มันแบบว่า กันว่าผ้าเหลืองหุ้มแล้วเนี่ย มันก็จะเขี้ยวขาด ครูบาได้สั่งสอนไปโดย ลดความโทสะโมหะ ลดละเลิกเนอะ นะ เปิ้นย่อมจิตย่อมใจ๋แล้วนะ แล้วก็ตุ๊กข์ทั้งเฮาทั้งเขาเนอะ ถ้าเฮามีโมหะ มีโทสะนี่นะ โทสะนำมาซึ่งความตุ๊กข์ ตุ๊กข์ทั้งเฮาทั้งเขา ตุ๊กข์ทั้งสองอย่าง ทั้งสอง ตึงเปิ้นตึงเฮา ทำอะหยัง ทำอะหยังออกไปก็โดยตัวเอง ก็คือผู้ฮับอะนะ เฮาทำไปก็เฮาผู้ฮับ เปิ้นว่า หื้อหยังออกไปก็คืนมาทั้งสิ้นนะ ไปเดือดไปสังไปด่าเปิ้นก็คืนมาตี้เฮาเนี่ย เกื้อกูลผู้อื่น เปิ้นว่าถ้าเฮาเกื้อกูล เกื้อกูลก็คือเอื้อเฟื้อผู้อื่นน่ะ ก็เกื้อกูลตนเองเหมือนกัน นี่ ก็เกื้อกูลตนเองเหมือนกัน แล้วก็ทำร้ายผู้อื่นก็คือทำร้ายตัวเองเหมือนกัน เนี่ย มันสนองกลับเนอะ โลกนี้ก็คือกระจกเงาบานใหญ่ แต่กันเนาะ โลกนี้คือกระจกเงาบานใหญ่นะ มันสะท้อนพอเฮาหรอก ทำหื้ออันหยัง เปิ้นว่าทำอันหยังออกไปนี่ก็จะสะท้อนกลับมาหาผู้ที่ทำ แล้วก็จงเจื้อเรื่องกรรม เจื้อเรื่องกรรมนะโลมเนอะ เรื่องกรรมนี่นะ กรรมนั้นมีจริง กรรมก็คือการกระทำของเฮานั่นเอง เฮาทำกรรมอย่างใดไว้ก็จะได้รับผลของกรรมอย่างนั้นนะ เปิ้นว่าขอเจื้อเรื่องกรรม ทำดีก็ย่อมได้ดี ทำชั่วก็ได้ชั่วนะ อย่าไปกึ๊ดว่าทำชั่วแล้วก็จะได้เป๋นสุขอยู่ได้นะ มันใจ๋เลยเนอะ อย่าไปกึ๊ดว่าทำชั่วแล้วก็จะได้ดีเนี่ย กงกรรมกงเกวียน เรียกว่า กงกรรมกงเกวียน งัวล้อมันไปตางไหน ฮอยล้อก็จะต้วยไปตางนั้นน่ะ กงกรรมกงเกวียน ฮอยล้อกงเกวียนเนี่ย มันจะต้วยฮอยงัวเนี่ย เหมือนกรรมอะ กำนี่นะ เหมือนกำอย่างนั้นอะ แล้วก็ต่อไปแหมบทหนึ่ง บทที่ 86 นี่ บทนี้ 86 นี่ ผู้ที่หันธรรมจะขวนขวายสร้างบุญกุศลเป็นนิจเนอะ แน่ อย่างอีแม่เขา อีปอเขาเนี่ย โฮมไปวัดไปวาอะกะ สร้างบุญสร้างกุศล โอ้ อีแม่บ่ได้หยังสักอย่างนี่ตวย ก็บ่เป็นหยังนะ ไปลกหญ้าลกกุง ไปปฏิบัติปัดกวาด เรียกว่าปฏิบัติบูชา ก็ได้อยู่นะ ศรัทธา ได้บุญได้กุศลอยู่นะ ก็เปิ้นเล่าให้ฟัง เหยี่ยวตัวหนึ่งอะ มันไปยามเอาไก่น้อยในโครงแก้ว แล้วคือมีเศษขยะติดก้งเล็บมันไปว่ะ แต่อ่านได้ว่าคือว่าได้ไปสู่สวรรค์ว่ะดู อันนี้ได้ยินเปิ้นว่านะ บุญกุศลก็เหมือนกันเนอะ สิ่งที่เป็นแก่น เป็นแก่จิตนะ เปิ้นเรียกว่า ผู้หันธรรมจะขวนขวาย สร้างแต่บุญ สร้างแต่กุศลเป็นนิจ บุญกุศลนี่เป็นสิ่งที่จำเป็นแก่จิตเฮา แล้วก็เหมือนเลือดเนื้อ จำเป็นที่จะต้องหล่อเลี้ยงร่างกาย เนี่ย เลือดเฮา คนเฮามีเลือดบ่ได้นะ มีเลือดมียางบ่ได้ ต้องมีเลือดหล่อเลี้ยงร่างกายเนอะ แล้วก็ยิ่งฉลาดมากก็ยิ่งหันคุณค่าของบุญกุศล นี่ หันคุณค่าของบุญกุศล คนโง่จะลำบากอย่างไม่ยั้งคิดนี่นะ คนโง่จะทำบาปอย่างไม่ยั้งคิด ก็เพราะว่าสาเหตุที่ไร้ปัญญา นี่ ผู้ไร้ปัญญานี่ย่อมสั่งสมเหตุ แล้วก็ความเดือดร้อน ใส่กับตนกับตัวกับครอบกับครัว บาปกรรมก็คือสาเหตุของความเดือดร้อนนั่นเอง แล้วก็บุญกุศลก็คือสาเหตุของความเจริญรุ่งเรืองเนอะ โดยบุญโดยกุศล ความสุขความเจริญก็จะตวยมา เฮาบ่ได้ทำบาปหยัง ทำความดี แต่ความดีนั้นก็เหมือนกับอยู่เย็นเป็นสุขอะ ถ้าทำบ่ดีก็ไปลักจกอะนะ ตำรวจจะไล่ลายหยาบหอยกะ คนฉลาดที่ไหนจะบ่แสวงหาบุญกุศลนะ เหมือนกับปอออกแม่ออกไปวัดไปวาก็แสวงหาบุญกุศลนั่นแล้ว ตี้หลงทำบาปกรรมก็เพราะว่าโง่เขลา นี่ ตี้หลงทำชั่วก็เพราะว่าไร้ปัญญา ตี้หันแก่ตัวก็เพราะว่าไร้สมองคิด เนี่ย ตี้เบียดเบียนผู้อื่น เพราะหันผิดเป็นชอบ นี่ หันผิดเป็นชอบนะ ศรัทธา อันนี้ก็จบไปบทที่ 86 ต่อไปนี่ก็จะเป็นบทที่ 87 แล้วนะหลวงนะ 87 อันนี้ก็เปิ้นว่าด้วย ผู้ที่มีใจคอกว้างขวางย่อมบ่ปฏิเสธอะหยังง่ายๆ เนอะ สามารถยอมฮับได้แม้แต่สิ่งที่ตัวเองรังเกียจ นี่ อันนี้นี่ผู้ที่มีจิตใจกว้างขวางนะ แม้แต่ตัวเองรังเกียจก็ยังฮับได้อยู่ ทะเลเมื่อรองรับสายน้ำนะ เมื่อรองรับสายน้ำที่หลากหลายจึงยิ่งใหญ่ นี่ ก็อย่างน้ำปิงนี่ก็ไปลงอ่าวไทยลงทะเลเหมือนกันนี่เนาะ ปิงวังยมนานเนี่ยนะ แล้วก็ท่านผู้คิดประกอบกิจการงานใหญ่ อย่าเพิ่งเพียง เพราะว่าอย่าเพียงสนใจความฮักและก็ความจังนะ อย่าไปสนใจความฮักความจังส่วนตัว อย่าเพียงเอาความคิดของตนเป็นใหญ่ นี่ เรียกว่าอัตตาธิปไตยนี่ ความเอาตนเป็นใหญ่อะนะ มันจะธรรมาธิปไตย ถ้าธรรมาธิปไตยนี่เอาธรรมเป็นใหญ่ จงประสานสิ่งที่ดีที่สุดของหมู่ชนมารวมกัน นี่ เอาส่วนใหญ่ว่ากะ เอาธรรมาธิปไตย ยอมรับได้กับความคิดดี และก็ดีที่ออกมาจากคนที่ตนบ่ชอบ ยกย่องตนตามผลงานโดยบ่สนใจความชอบความชังส่วนตัว แม้ว่าคนใกล้ชิดจะทำผิดก็ต้องลงโทษด้วยยุติธรรม นี่ ผู้ที่ทำตัวหื้อผู้อื่นกินแหนงแคลงใจก็จะทำหื้อ จะทำตัว เปิ้นว่าจะไปยิ่งใหญ่ได้อย่างใด ไอ้นั่นนะ ผู้ที่ทำตัวหื้อผู้อื่นกินแหนงแคลงใจ จะทำงานใหญ่บ่ได้หรอก เอ้ยเนาะ จงทำตัวหื้อมวลชนยอมรับในความเที่ยงธรรม นี่ จะได้อะหยังจากไผ หื้อได้หัวใจเข้ามาก่อน เออ แต่กะเนาะ หื้อได้หัวใจเข้ามาก่อน ถ้าบ่ได้จิตใจของมวลชน มวลชนงานใหญ่ก็จะดำเนินไปบ่ได้ หน้าตี้ เพราะว่าหน้าตี้ต้องมาก่อน อย่าทำอะหยังตามชอบใจ ตามใจชอบ อย่าหันแก่ตัว อย่าเอาความต้องการส่วนใหญ่เป็นใหญ่ คนหันแก่ตัวจะเล็กลงทุกทีทุกที นี่ จะน้อยลงอะ ลง จะน้อยลงทุกทีทุกที แล้วก็จบลงไป ต่อไปจะเป็นบท 88 แล้วนะโลเนอะ 88 แล้วเนอะ โอ้ หนังสือนี่ก็ดีแต๊ ศรัทธา ทีแรกตุ๊ลุงโปรแกรมทำมาแล้วเนี่ย ว่าจะเตรียมธรรมบรรยายแล้ว มาโทนอันนี้ก็เอานี้กำเนาะ ผูกยังมีอยู่ ผูกก็จะว่าธรรมบรรยายกัน อ้าว กำเดียวก็ตอนสองก็จะเล่าเรื่องไอ้อือ จะเล่านิทานด้วย นี่นะเนาะ จะเล่าหลายอย่างอยู่ บทที่ 88 เมื่อเฮากึ๊ดทุจริต ฉ้อโกง ฉ้อฉลกลโกง ก็พลาดท่าก็เสียแล้ว นี่ เฮากึ๊ดนะ เพียงแต่คิดเอี้ย เพียงแต่กึ๊ดทุจริตฉ้อฉล ก็พลาดท่าเสียแล้ว อีดู การตั้งแต่ในมุงเลยนะ ทำลายตัวเองตั้งแต่เริ่มคิดจะฮู้ตัวแล้ว เนี่ย เริ่มฮู้ เริ่มบ่ฮู้ตัวนะ ก็ทุจริตแบบบ่ฮู้ตัว มีความโลภเข้ามาใกล้ แค่คิดก็เดือดร้อนแล้ว ทำออกมาจริง ยิ่งเป็นหายนะเนอะ เนี่ย กันเฮากึ๊ดแล้วก็เฮาทำแต๊ก็ยิ่งเป็นหายนะเนาะ ความชั่วช้าเลวทรามบ่เป็นตี้ปึงแก่ไผได้เลย นี่ ความชั่วช้าเลวทรามก็บ่เป็นตี้ฮักของไผผู้ใดเลย มหาโจรเนี่ยนะ ศรัทธา มหาโจรนี่ว่าเป็นไผ มหาโจรเนี่ยนะ โจรนี่มันปล้นดู แต่ปล้นมันฆ่าเปิ้นตวยนะ ซ้ำเตื้อนะ เหมือนกับอหิงสกะเนาะ องคุลิมานนี่ก็เป็นมหาโจรเหมือนกันวะนะ แต่เปิ้นกลับใจได้ มหาโจรที่เลวร้ายที่สุดยังต้องการคนซื่อสัตย์อยู่ มาอยู่ใกล้ นี่ โจรนะ สัจจะไม่มีหมู่โจรเว้ยนะ มันยังต้องการคนซื่อสัตย์มาอยู่ใกล้ แล้วก็คนชั่วที่สุดก็ยังอยากได้ของดี คนชั่วที่สุดก็ยังอยากได้ของดี ความชั่วบ่เป็นตี้ต้องการของไผ ฉะนั้นมันหมายถึงคน เพราะว่ามันหมาย อันนั้นหมายถึงคนที่ชั่วนั้นก็บ่ต้องการตัวเอง นี่ ขนาดความต้องการนะ คนชั่วทำลายตัวเองโดยการทำชั่ว เรื่องดังนี้ เรื่องดังนี้ผู้ที่มีปัญญาจะไหนจะทำได้ ที่ไหนจะทำได้เนี่ย ความชั่วนี่ไผทำบ่ได้ ฉะนั้นคนทำชั่วคือคนโง่เขลาเบาปัญญาทั้งสิ้น เอ้ยนะ เพราะว่าไร้ปัญญาจึงกระทำความชั่ว เพราะโง่เขลาจึงประกอบเรื่องทุจริต ผู้มีปัญญาจึงรักษาความดีเหมือนกับเกลือที่รักษาความเค็ม ผู้ประกอบทุจริตแม้มีสิ่งมาล่อใจก็บ่ประกอบ นี่นะ ไปทำโดยจิตใจโดยมั่นคง แม้ว่าเปิ้นจะเอาเงินมาล่อก็บ่เอา นี่นะ ก็จบลงไปบทที่ 88 เนาะ ต่อไปอันนี้ก็จะหมดมาหน่อย แบบ 89 บทที่ 89 เปิ้นว่ากิเลสในใจของเฮาก็คือโจร ปุโธ่ ศรัทธา แต่ก่อนเนาะ กิเลสในใจเฮาก็คือโจรน่ะ โจรที่เตรียมการปล้นชีวิตนี่ จะปล้นชีวิตเฮากันนะ สั่งสมกิเลสคือเลี้ยงเสือไว้ในบ้าน ร่างกายเฮาคือเหมือนบ้านนะ สั่งสมกิเลสคือเหมือนกับเลี้ยงเสือ เสือไว้ในบ้าน ความชั่วในใจ ความชั่วในใจคือกับระเบิดในห้องนอน ดู โอ้ เขาทานนะ สามสี่บทเลยนะหลวง เปิ้นว่ากิเลสในใจ กิเลสในใจของเราก็คือโจร โจรที่เตรียมการปล้น ที่จะเตรียมการปล้นชีวิต สั่งสมกิเลส เลี้ยงเสือแผ้ว เสือขี้ปุ๋ม มันมีหลายเสือเนี่ย เลี้ยงเสือไว้ในบ้าน มันมีเสือเราบ่รู้หลายอย่าง เสือหลายชนิด เสือแผ้ว เสือลาย เสือโคร่ง เสือเหลือง และเสือขี้ปุ๋ม มีดู เสือนอนกินเนี่ย เสือเผ่นเนี่ย ความชั่วในใจก็คือกับระเบิดในห้องนอนนั่นเอง หลวงเอ้ย จะไปแซ่เซียนปล่อยความชั่วหมักหมมในใจ เปิ้นว่า สุมาเน่อ อุจจาระแม้เล็กน้อยก็ยังมีกลิ่นเหม็น นี่ ความชั่วแม้เล็กน้อยก็สร้างความเดือดร้อนหื้อใจของเฮา เล็กน้อยวันนี้อาจจะใหญ่ ขยายใหญ่ยิ่งใหญ่ไปในวันหน้า นี่ จะไปสะสมเนอะ ผู้มีปัญญาจึงบ่ดูหมิ่นของเล็กน้อยนะ ผู้มีปัญญานี่เปิ้นบ่ดูหมิ่นของเล็กๆ น้อยๆ นะ มีศรัทธาในการกุศลคือคุณงามความดีเล็กๆ น้อยๆ ก็สะสมไปนะ หันโทษหันภัยในความชั่วแม้แต่เล็กน้อย นี่ นี่ก็คือความไม่ประมาทนั่นเอง พระพุทธเจ้าเปิ้นได้ตรัสสรรเสริญความไม่ประมาทไว้นัก บุคคลผู้ไม่ประมาทย่อมเข้าถึงความเจริญทางธรรม ผู้ไม่ประมาทคือผู้ที่ประมาทก็คือผู้ที่ตายไปแล้ว แต่ยังมีลมหายใจอยู่ ดู คุณประมาทนี่นะ ศรัทธา เขาทาเนี่ย บทที่ 89 นี่นะ แล้วก็ใครฟังบทที่ 90 อันนี้ก็ปอยยาวเนี่ยหลวงเนอะ บทที่ 90 นี่นะ ก็บ่ปอยยาว เปิ้นว่าเมื่อประสบโอกาสตี้บ่ปิ้นใจ๋นะ เมื่อประสบโอกาสตี้บ่ปิ้นใจ๋ ยิ่งต้องฝึกความอดทนอดกลั้น นี่ เอาไปอยู่ตี้ไหนเนี่ย มันถึงบ่ราบรื่นเนอะ มันมีขาดมีเกิน มันจะมีพอดีสมคะเนนี่มันบ่มี มันจะมีขาดมีเกินชีวิตเฮาเนี่ย เหมือนกับกุหลาบเนี่ย กุหลาบมัน โอ้ ดอกมันงามแต๊ แต่มันต้องมีหนามอะนะ กุหลาบไม่มีหนามก็คือกุหลาบปลอม เนาะ ยิ่งต้องฝึกความอดทนอดกลั้นเนอะ นะ ประสบโอกาสตี้บ่ปิ้นใจ๋เนี่ยก็ยิ่งมีความอดทนอดกลั้น ยิ่งต้องเสริมความภาคเพียร นี่ ปัญหาในโลกนี้บ่น่าโก โกแต่คุณจะไล่ความเปลี่ยน นี่ ภูเขาก็ยังถูกทำลายนะ ดอยนี่นะ เปิ้นยังจี้ฮูพ้นหลายปูนหลายเพี้ยนะ แปลงตั้งรถไฟอะนะ ถ้ำขุนตาลก็อะ ดอยก็ยังโดนทำลายได้เนอะ ศรัทธา ทะเลกว้างเวิ้งว้าง ก็ยังข้ามได้นะ มนุษย์คนเฮานี่เน็ตนะแกเนี่ย ก็ยังแปงเฮือต่อเฮือ ปุดโต บ่ถึงกลางทะเลนะ ศรัทธา หันกับฟ้ากับดินน่ะ หันฟ้ากับน้ำ เปิ้นว่านะ เปิ้นว่าศอกก็คือทะเล คืบก็คือทะเล ก็อันทะเลเนี่ย มันเป๋นน้ำโด ศรัทธา มันเป๋นน้ำนะ แล้วก็น้ำมันมีสามส่วน ดินมีส่วนเดียวอะ ดู โอ้ น้ำยังมานักเนาะ นะ แล้วก็เปิ้นว่าบุญฟ้าก็ยังไปถึงมาแล้ว คนเฮานะ โลกพระจันทร์ก็ยังไปเหยียบมาแล้ว ก่อนนั้นเปิ้นปอไปจองตี้จองหนกั๋นแล้วว่า เปิ้นว่าเอาก้าลำไยเปิ้นไปเพาะปลูกปล่อยนะ บนโลกพระจันทร์มันจะออกหมอกน่ะ เขาว่าจะเจาะน้ำบาดาลตวยนะ แต่มีเนาะ มันก็เป๋นโลกแถมโลก เป๋นดาวแถมดาว โลกของเฮานี่เปิ้นก็ว่าดาวดอก เป๋นดาวแถมดวงนึ่งนะ ตั๋วของเฮานี่ก็แถมโลกนึ่งนะ โลกอย่างใดตุ๊ โอ้ พายุพยาธิมันมีในนี่หมดอะ พยาธิตั๋วจี๊ด ตั๋วจืด ตั๋วแบน มันหันว่าร่างกายเฮานี่เป๋นโลกของมันว่ะ นะ แล้วกันเฮาสมมุติว่าเฮาต๋ายนะ มันว่าโลกมันว่า โลกมั่งกลับแล้วอะ มันก็ต๋ายตวย บนฟ้านี่ก็ยังไปถึงมาแล้วนะ เปิ้นสร้างนะ เปิ้นไปเหยียบพระโลกพระจันทร์ปู้นละ แล้วก็การว่า มา การมหาสมุทร แปลว่าการสมุทรยังดำ แต่ก้นสมุทรนะ ก็คือก้นมหาสมุทรก็ยังดำไปถึงไหน ดู เอาก้นสมุทรปู้นนะหลวง มันจะเลิกขี้โถมหมดเนาะ ก้นมหาสมุทรปู้นน่ะ มันจะเลิกปานใด โอ้ คนเฮาก็ยังดำไปถึงลุ่มปู้นแล้ว ดู เอาเนี่ย แล้วคน แล้วเฮาฉันไหน จึงท้อแท้ท้อถอย นี่ เปิ้นว่า มัวงอตี๋นงอเท้า งอมืองอเท้า จะหื้อประโยชน์แก่ใผได้ ความสิ้นกำลังใจ๋ เกยจ้วยเหลือมนุษย์หน้าไหนพอง นะ ล้มเหลวก็ลุกได้ นะ แล้วก็ตก แล้วก็ขึ้นมาได้ ตาวก็ขึ้นมาได้ นี่นะเนาะ คนล้มอย่าข้าม นี่ อะหยังก็บ่น่าโก๋ โก๋แต่จะไล่ความเปียรเท่านั้นเอง นี่ จะบ่ไล่ความเปียรเนี่ย สะนะ โก๋จะไล่ความเปียร เอาแถมบทหนึ่งเนาะ ก่อนที่จะพักเบรกนะ บทที่ 91 บทนี้ก็บ่ยาวสักเต้าใด โอ้ หนังสือพระครูสุเมธนี่ดีแต๊ ผู้ที่หลงละเลงเพลิดเพลินสุข จะไปเจอตุ๊กข์เน่อ นี่ เนี่ย แปลว่าตุ๊กข์กับสุขนี่มันมาด้วยกั๋นเนาะ เนี่ย ผู้ที่หลงละเลงเพลิดเพลินสุขก็จะมาเจอตุ๊กข์ มันเป๋นของคู่กั๋นนะ อันนี้ก็เหมือนกับโลกกับธรรมเหมือนกั๋นนะ แล้วก็ผู้ที่ขวนขวายกำหนดอย่างฮู้ตุ๊กข์ก็จะไปเจอสุข นี่ ปากตางของตุ๊กข์ก็คือสุข ปากตางของสุขก็คือตุ๊กข์ มันมาด้วยกั๋นนะ มันคู่กั๋นนะ เวทนาก็คือสุข ตุ๊กข์ แล้วก็อุเบกขา ย่อมบ่เตี้ยงแต๊แน่นอน แปรปรวนไปต๋ามเหตุปัจจัยเน่อ ผู้มีจักษุจะหันความบ่เตี้ยงแต๊แน่นอนของเวทนา จึงเบื่อหน่ายตี้จะเข้าไปกอดรัดเสพเสวยต่อสังขารทั้งหลาย เวทนาย่อมเปลี่ยนไปนะ บ่าเดี่ยวก็สุข กำเดียวก็ตุ๊กข์ กำเดียวก็เฉยๆ บ่จบบ่สิ้นสักเตื้อ ผู้มีปัญญาหันดังนี้แล้วย่อมถอนความยึดมั่นถือมั่นในเวทนา หันว่าความเป๋นจริง ว่าทุกสิ่งทุกอย่างนี้มันตึงบ่แน่นอน ยึดไว้ก็ตุ๊กข์ เข็ญปล่อยวางจึงเบาสบายเนี่ย ปล่อยไว้นะ ปล่อยวางนะลูกเนาะ หมดความหิวกระหาย แปลว่า หมดความหิวโหยกระหายในเวทนา อยู่ในอุเบกขา และก็สติตี้บ่ติดข้องกับโลก ฮับฮู้โลกแล้ววาง บ่ไปกอดรัดผูกพัน เป๋นผู้ละตัณหาเสียได้ จบ ศรัทธา อันนี้นะ จบไปกำหนึ่งเนาะ หนังสือทิศที่ 11 นะ เป๋นหนังสือตี้คนควรตี้จะเอามาประพฤติปฏิบัติ อย่าทำลายนะลุงเอ้ย ยังทำลายอยู่ ก็เอามาเล่าสู่จู้กั๋นฟัง ก็เดี๋ยวตอนตี้สองก็จะเล่านิทานหื้อศรัทธาได้ฟังเนาะ มีหลายตอนอยู่นะ จะเล่านิทงนิทานพ่องอะกะ เลยทำชั่วโมงหนึ่งกะดูเนาะ ตอนนี้ก็ตุ๊ลุงก็นั่งมึนแก่ไป ตุ๊ลุงก็จะยอบยั้ง แล้วก็จะจิบน้ำเตียวไปเตียวมา ยืดเส้นยืดสายเนาะ เดี๋ยวมาปะกันช่วงที่สองเนาะ ศรัทธาเนาะ อ่ะ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกเนาะ พักเบรกแล้วก็มาฉันน้ำ ดื่มน้ำ จุ่มคอมาอู้กั๋นต่อ ลุกเตียวไปเตียวมา ยืดเส้นยืดสาย เพราะนั่งมึนลำไป นั่งมึนลำไปเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง ดำเนินรายก๋านโดยตุ๊ลุงยอง จัดรายก๋านอยู่ตี้วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะกั๋นสามเจ๊าเน่อศรัทธาเน่อ คือวันพัด วันศุกร์ แล้วก็วันเสาร์นะ ถ้าบ่ติดธุระปะปังตังใด ตุ๊ลุงก็มาเข้ารายก๋าน ช่วงนี้บ่ได้ไปตี้ไหนอะ มันก๋างวัสสาเด้อ แต่ก็เอาธรรมมาเตสน์ เพราะว่ามันสมเปิงกับงานเข้าวัสสา เทศกาลเข้าวัสสา ฟังน้ำฟังธรรม ฟังมรดกธรรมพ่องนะ หรือว่าฟังบรรยายธรรมพ่องก็หลากหลายเนาะ คืนบุญเฮานี่นะ ก็เปิ้นฟังกั๋นนักกั๋นหลาย บ่ว่าจะเป๋นครูบาอาจารย์เนาะ พระมหาเถรานุเถระนะ โซนใต้สายใต้ก็ฟังกั๋นหลาย ในเมตตาบารมีธรรมหลวงป้อพระครูอินทญาณรังสี หลวงปู่ครูบาบุญมาเนาะ อันนี้เป๋นตี้ปรึกษาเจ้าคณะอำเภอจอมทอง เจ้าอาวาสวัดพุทธนิมิตรนะ จอมทองปู้นนะ 80 ปลายแล้วนะศรัทธา 87 แล้วก้าเนาะ หลวงปู่อะ 84 85 แล้วก้า ใค่ลืมไปแล้ว แต่หลวงปู่ก็แข็งแรงนะ เปิ้นดำรงตำแหน่งเป๋นเจ้าคณะอำเภอจอมทองมาหลายมาเมิน ไปหมดอะ ขึ้นบนดอย ว่าจอมทองนี่เขตติดต่อกับบนเขาบนดอย พุทธศรีคีรี วัดป่ากุ้ยก้าเนี่ย เปิ้นไปหมดอะ เปิ้นว่าเขตฮับผิดชอบเปิ้นลงพื้นที่ ไปกู้ตี้กู้แห่ง แล้วเดี๋ยวนี้เปิ้นก็เป๋นตี้ปรึกษาก็อยู่กับวัดกับวา เป๋นครูบาอาจารย์เนาะ โฮงเฮียน โฮงเฮียนวัดเปิ้นก็มี โฮงเฮียนตุพระนะ เปิ้นก่ำลังปล่อยหลวงแล้วปะนี่ ไปตางซ้ายตางปู้นก็มีหลายเน่อ ฟังกั๋นหลวงกั๋นหลาย หลวงป้อพระครูโชติสุวรรณสอนนะ วัดศาลาปู้นเน่อ น้ำแพร่ เปิ้นก็ฟังกั๋นนะ ครูบาอาจารย์ วัดเกตการามกา โอ้ หลายตี้กะ เปิ้นฟังกั๋นนะ โอ้ หนักแหละ วัดดับภัย ตางเมืองฝางก็ฟังกั๋นหลายนะ ลำปาง เจียงใหม่ แม่แจ่มนี่นะเนาะ เมืองลี้พ่องนี่เนาะ บางส่วน แต่เมืองลี้เดี๋ยวนี้เปิด เปิ้นเปิด 5 โมงบ่ ของพระครูเสน่ห์ อ้าว ศรัทธาญาติโยมตังหลายก็ฟังกั๋นไปเนาะ คันวิทยุมันสอดกา ไอ้นั่น ฝนตกฟ้าแมบนี่ก็ฟังกั๋นไปได้อยู่ ฟังไปก็หลับไปนะหลวงเอ้ย ก็เวลาว่าตุ๊ลุงเตสน์ธรรมไว้นะ เตสน์ธรรม มรดกธรรม สาธโวนะ ปวดตัวมันถึงหลับไปว่อยๆ มันเป๋นธรรมกล่อมหลับ ธรรมกล่อมหลับเนาะ ฟังไปอะ มันจะได้ซื้อฟังเด้อหลวง ฟังไปเถอะนะ ฟังแก้ง่อมแก้เหงา แต่ไปเปิดดังเขาเจ้นนะ เอาหมกปอหายปอดี มันจะอย่างอุ้ยดานะ อุ้ยดาเขื่อนแก้วฟังอยู่เหรอ อุ้ยดานี่ขนาดเอาแหนบหูนะ กลัวเขาได้ยินนะ ปวดตัวเปิ้นได้ยินเขา 2 บาท 3 บาท อุ้ยดาเขื่อนแก้ว ปู้นห้างต่ำ หัวแม่แก้วเนาะ แม่แก้วเขาก็ฟัง หยังก็ หยังแป้นก็ แม่แก้ว อ่ะ เอานี่มาวางกำก่อนนะศรัทธา ระวังจนพ้นภัย นี่ อันนี้เป๋นนิทานชาดกเน่อหลวงเน่อ ปุณณปาติกะชาดก ระวังจนพ้นภัย ณ เชตวันวิหารในกาลครึ่งเมินนานมาแล้วเนาะ ก็ยังมีนักเลงสุรา โอ้โธ่ นักเลงไอ้อู้นั่นแหละ นักเลงสุรานี่มันวางแผนว่า มันวางยานอนหลับให้กับอนาถปิณฑิกเศรษฐี แต่ว่าบริวารของเศรษฐีจ่วยเตือนตันน่ะ โอ้ บริวารเปิ้นก็ดีแต๊ พระพุทธเจ้าทราบความเข้า จึง จึงตรัสชาดกเรื่องนี้นะ เปื้อบอกว่าคนดีย่อมมีคนคุ้มครองไว้นะ ความว่าในอดีตเนอะ พระพุทธเจ้าของเฮานี่ พระเจ้าพรหมทัตเนอะ เปิ้นเป๋นพญาปกครองเมืองปาราณสีเนอะ เป๋นพญาเจ้าเมืองปกครองเมืองปาราณสีนะ ส่วนพระตถาคตของเฮานี่เปิ้นก็มาเสวยพระชาติเป๋นเศรษฐีอะนะ เป๋นเศรษฐี อยู่มาหั้นวันหนึ่งเนอะ นักเลงสุรานี่ นักเลงเหล้านี่นะ นักเลงสุรานี่ปากั๋นมากะ คิดจะเอาเงินของท่านเศรษฐีก็จะมอมเหล้าเปิ้นโลดนะ เศรษฐีเอ๋ย เฮ้ยหน่อยเดียว หมอนะ ปวดปวดกินแล้วเนี่ย ตาลายวนๆ นะไอ้นะ ปวดมันเมาจนๆ เนี่ย หันยังเป็นโมนหมดนะ ไอ้นะ ปวดอารมณ์ดีเนี่ย มันบรรยายนะ มันสรรพคุณมันอะ กินแล้วนี่มันตึงลืมตุ๊กข์หมดนะ ท่านเศรษฐี ลองจิบหัวหน่อยเด้อ เอาเฮ็ดต้องนี่ปะ เนี่ย มันน่ะเจ็บแข้งเจ็บขาเจ็บหลังเจ็บแง้วเนี่ย มันดึงหายหมดอะ ไอ้โด ปวดโอ้ ขาแม่น้ำลายนะ เอาของแก้มเนี่ย ของแก้ม เอายอดมะขามเลยปะ เอายอดมะขามนี่กับแก้มอะ เอาให้หน่อย เอาให้หน่อย ท่านเศรษฐีโด ท่านเศรษฐีมันตกลงพางนี่ เนี่ย เอาไปจอบท่านเศรษฐี เอาเหล้าไอ้อือเนี่ยกะ เอาไปจอบท่านเศรษฐีเนี่ย แล้วก็ผสมยานอนหลับด้วยว่าดู ตอนในเลยสุรานี่มันจะเอาเข้าเงินเคาะเงินคำปะน่ะ จะวางยาปะโน่นนี่ แล้วก็โจรท่านเศรษฐีดื่มสุราโตยกั๋นว่ะ เมาแล้วมันโมนอย่างอั้นอย่างอี้นะ ปวดโต ลองกินว่าเตอะเอ๊ะกะ มันสวรรค์เมืองคุณแต๊ๆ มันพรรณนา ก็เฮาสว่างแล้วเนี่ย มันได้เหงาสกตกอย่างไก่ปิ้นหา โธ่ คืนแล้วนี่เฮาใคร่หนักไปหน่อยเนี่ย ว่าเฮาแปะแอ่งเปื้อนเสี้ยงตะไดลำเดือนเนี่ย ปวดโต การกินแล้วมันใจใหญ่ว่ะ มัน มีแต่คือก็แปะมา เอามาจดบัญชีเฮาเอ๊ะ สว่างเมาแล้วปวดโตเหงาสกตกอย่างไก่ปิ้นหาเนี่ย เพิ่นว่า สุมาเด้อ นักเลงสุราทั้งหลายเนาะ โต นี่ก็ว่าเบื่อหายเหรอ ร้านบ่หอนโต ก็มาแล้วแล้วนะเลย เอ้า จู่ๆ แล้วเนาะ ฝ่ายท่านเศรษฐีเนี่ย หันว่านักเลงสุรานี่ มาตั้งวงกันกะ ดื่มเหล้ากันอย่างเมามันนะ ปวดโตปิ้นตี๋นปิ้นมือ บางคนนี่ บ่อู้บ่จ๋านะ กันใส่เยอะหน่อยนี่ ปวดหูอู้นี่แล้ว เป็ดหักไม้โดยบ่มแตนว่ะ นะ เอาแต่ไม้จิตาปลอมแผ่ว่ากันใส่ซองต้องเนี่ย ปวดหูปึง เพราะว่าเหล้าโหดต่อมันจังโต่งแก้วลืมตุกได้นะเนาะ แล้วก็ที่นี่ บักเกย ท่านเศรษฐี เปิ้นตั้งวงเหล้ากันอยู่หั้นละเนาะ ทุกวันทุกวัน แล้วก็ แต่ว่าบักเกยโจรตนเลยเนี่ย แต่จู่ๆ เอ๊ะ วันนี้เป๋นอย่างใดฮะ นักเลงสุรานี่มาโจรเฮากินเหล้านี่นะ มาโจรเฮาเช่นนี้ มันผิดปกติเนอะ เมื่อก่อนนี่มันยังโจรเฮากินสักตัว วันนี้อันนี้เปิ้นฮู้ภัยโด เอ๊ะ จึงบ่ายเบี่ยงนะ บ่เอานะ บ่เอานะ เอาสู่เขากินเถอะนะ ปลอมสู่ เมา เมา บ่ดื่มนะ สุรานะ ขนาดคำดื่มนะ มันแตะต้องแก้วไว้นะ บ่เอานะ สู่เขากินเถอะนะ มันเข้าพรรษานะ บ่ย่างนะ ย่าง 3 เดือนก็ได้ พักตับพักปอดนี่นะน้อง ก็เลยอันท่านเศรษฐีก็เลยรอดพ้นภัยโดยอุบายว่า นั่น ปลอดภัยไป โดยใจแข็งเนี่ย เปิ้นอดกลั้นเลยนะ เปิ้นตกหลุมพราง ในกาลต่อมานักเลงไอ้อื้อ นักเลงสุราทั้งหลายนั่นก็คือนักเลงสุราในกาลบัดนี้แหละ ในครั้งนี้แหละ ดู นะ ส่วนท่านเศรษฐีนั่นก็คือองค์พระตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นก็สอนให้ฮู้ว่า ผู้รู้จักระมัดระวังย่อมพ้นจากภัยอันตรายทั้งปวง นี่ จบลงไป ศรัทธาเอ้ย เนี่ย อันสุราเมรัยใช่น้ำเปล่า เปิ้นมีกลอน สุมาเด้อ อันสุราเมรัยใช่น้ำเปล่า อย่ามัวเมาดื่มเล่นเช่นน้ำฝน เอาละ ตอนนี้ไป ศรัทธาญาติโยมทั้งหลาย ตุ๊ลุงก็จะเล่าเรื่องสุราเหมือนกั๋นนะ สุราหน่อย อันนี้ตั้งไว้แล้วนะ ตั้งเป๋นตั๋วจ้วยเน่อ อันนี้นะ ศรัทธาญาติโยมตังหลาย แล้วจะเล่าเรื่อง ตุ๊ลุงจะเล่าเรื่องอันนี้ครับเปิ้นนะ เรื่องหีบเหล็กนะ แต่มันเป๋นอัน มันเป๋นของป้อจาย แล้วก็คล้ายๆ กับของแม่ญิงนั่นเนาะ นะ มันก็คล้ายๆ กับของแม่ญิงนั่นแหละ จะเป๋นจะใดก็ลองฟังผ่อเน่อโลงเน่อ นะ เอาเรื่องสุราให้หน่อยหนึ่งก่อน ก็เดี๋ยวตั้งไว้ละ สุราเก็บไว้นานยิ่งดี นี่ เปิ้นว่าเอาไว้เมินซ้ำหอมซ้ำดีนะ เก็บไว้เป๋นปี๋ 2 ปี๋ 3 ปี๋ก็ได้วะนะ ไอ้อู้เนี่ยนะ เก็บไว้นาน เก็บไว้นานยิ่งดี แต่นารีเก็บไว้นานยิ่งแก่ มันตรงกันข้ามเนาะ สุราเหมือนเพื่อน แต่นารีนั้นเหมือนแม่ แต่ก็เปิ้นสอน เดี๋ยวฟังเปิ้นพ่องเด้อ กูผัวโตเมเนาะ สุราออกฤทธิ์เวลาดื่ม แต่นารีออกฤทธิ์ได้ทุกเวลา ก็มันจับใจมันเป๋นอย่างได้ขวางบ่ได้นะ สุรามีแต่สั่ง แน่ สุรามีแต่เราสั่ง แต่นารีเอาแต่สั่งเรา เอาแต่สั่งเฮาเนาะ แล้วก็สุรามีเจ้าของมีป้ายบอก นารีมีเจ้าของไม่ยอมบอก นี่ นารีเราเป๋นอย่างใดนะ สุราเบื่อก็เลิกดื่มได้ แต่นารีเบื่อก็เลิกไม่ได้นะ ถ้าเลิกก็ถึงตาย ถ้าเลิกก็ถึงตายว่ะ เออ เปิ้นก็จางเขน แล้วทำกรรมสุราเก็บยิ่งนาน เก็บนานยิ่งกลมกล่อมนะ นารีเก็บไว้ยิ่งนานยิ่งกลมบล็อก อันนี้บทสุดท้ายนะลงเด้อ เลิกสุราลงแดง นี่ ถ้าเลิกนารีลงโลง เชียวนะท่าน ขอบคุณเด้อที่เปิ้นฝากบอกมา เขียนมาเนาะ ก็ว่ากันไป ศรัทธาญาติโยมทั้งหลายนะ อันนี้ก็แม่จงดีเปิ้นฝากบอกมาก็เดียวกันเนอะ เรื่องประชาสัมพันธ์เรื่องเหลน ทางแม่อ้ายทางฝางชัยปราการต้องการ ก็ได้ตี้สหกรณ์พระบาทอุดมนะ ได้สหกรณ์พระบาทอุดม มีคุณมานพและก็คุณสายใจเปิ้นเฝ้ารออยู่หั่นเนาะ บึกก็ประกาศกันได้แม่จงดีเนอะ ตอนนี้วิทยุก็ย่ำดังแล้วนะ ตุ๊ลุงก็อู้ปากเป่าไป เปิ้นตัดสัญญาณเข้า บ่ได้ยินสักทีอะนะ บ่ได้ยินสักที คุณก็โทรมา ตุ๊ลุงหมอกาออกอยู่นี่บอมๆ นะ แต่ว่าปากทางเจริญเปิ้นบ่ตัดสัญญาณ อาจารย์พระครูประเด็นใดหมดเนอะ ปิหยัง ตุ๊ลุงก็จะว่าไปของลุงอะนะ เอาจนหมดเวลาเนอะ เอา ต่อไป ตุ๊ลุงก็จะเอานี่มาเล่าผ่องกันเนอะ ศรัทธาเนอะ มันมีสองอย่างนะ เรื่องแม่ญิงก็มี เรื่องป้อจาย เรื่องแม่ก็มี เรื่องป้อก็มี เกี่ยวกับหยัง เกี่ยวกับอัน เกี่ยวกับลูกตั้งสี่ห้าคน ป้อคนเดียว แม่คนเดียว เลี้ยงบ่กุ้ม เป๋นปัญหาอย่างใด เรียกว่าป้อกับลังเหล็ก หรือว่าแม่กับลังเหล็ก เอานี่เอาป้อก่อนเนาะ มันก็คล้ายๆ กันอย่างเดียวกันน่ะนะ เอาตี้ลูกผอมก้อยนะ ลูกผอมก้อยแล้วป้อได้จะใด ก็ลองฟังผ่อเนอะ เนี่ย ลังเหล็กกับคุณเฒ่าเนี่ย ลองฟังผ่อเนอะ ศรัทธาเนอะ ว่ามันเป๋นจะใด ก็เดี๋ยวก็มาอู้กันแหมเนาะ ลองฟังไปก่อน ต่อไปก็จะได้เล่าหื้อฟัง ชายชรากับลังเหล็กเนี่ย กาลครั้งหนึ่งเนอะ มีเมินนานมาแล้วก็ยังมีคุณลุงคุณท่านหนึ่ง ในช่วงวัยหนุ่มนี่ คุณลุงท่านนี้ก็เป๋นหัวหน้าคนงานว่ะ ดู อยู่ในเหมืองทองคำ มีรายได้ดีมากเลย แต่คุณลุงท่านนี้นะ บ่เกยเก็บเงินเก็บทอง มีเต้าใดก็ใจ๊หมดไปเลยว่ะ เออ เนี่ย เปิ้นว่าเก็บเงินเก็บทอง เวลาเฮาเจ็บปิ๋นยินอุ่น เจ็บไข้ได้พยาธินี่กะลุงเอ้ย อันเรื่องว่าอันสตางค์เบี้ยยังชีพนั่นนะ เก็บไว้ผ่อเนอะลุงเนอะ ทำบุญอย่าได้มา 600 ทำบุญให้ 100 ก็บ่ได้เหลือ 500 ก็เอาไปฝากเนอะ แต่ไปเขาลำไป เขาก็ตึงหากันได้ตึงวันตึงวัน อันเรื่องนั้นก็เผาๆ ไว้ผ่อเนอะลุงเนอะ หยัง อันเรื่องหวยเรื่องแชร์นั่นน่ะ ไปหนักก๊อกลงไป ตัวสัก 3 บาทนี่ก็เอากะ อ้าว เนื่องจากว่าคุณลุงนี่เป็นคนที่มีจิตใจดีกว้างขวาง โอบอ้อมอารีนะ กันไผมาหยิบยืมเงินก็หื้อว่ะ แน่ เปิ้นใจกว้างดอก ไผมาหยิบยืมเงินก็หื้อ เลี้ยงเปิ้นฝูงตลอด ลุงนี่เปิ้นมีเพื่อนฝูงมากมายเยอะแยะเลย จนกระทั่งว่าคุณลุงนี่เกษียณอายุแหละ ปลดราชการแล้ว เกษียณอายุจากการทำงาน ปรากฏว่าบ่มีเงินติดตัวเลย นี่ เนี่ย มันลำบากตอนที่บ่มีเงินน่ะ เปิ้นว่ากันมีเงินนี่ โอ้ ยามเมื่อเฮาตุ๊ก ยามเมื่อเฮาตุ๊กเนี่ย มีไผตวย เวลาเฮารวยตวยกันเป็นปุ๊ก ก็มันตุ๊กแล้วก็มีปี้มีน้องอะเนอะ เปิ้นฝูงที่เคยกินกัน เคยกินด้วยกันก็มีอ่ะ สะลอดสะแลดหน้าหายไปหมดอ่ะ ยามมีตวยเฮาเป็นปุ๊กเนี่ยนะ ปรากฏว่าคุณลุงมีสตังค์ติดเนื้อติดตัว จากชีวิตที่เคยทำงาน เคยทำงานอันยาวไกลตลอดกึ่งชีวิตนะ มั่งมีสีสุขแล้วก็ไปลืมกะ เก็บไว้พองเงินทอง แต่ว่าคุณลุงนี่ก็มีลูกบ่าวลูกสาวอยู่ห้าคนด้วยกัน เขาก็กินแขกแต่งงานกันไปหมดแล้ว เมื่อว่าคุณลุงมีเงินมีคำ มีตี้ปึงปาอาศัย ก็เลยมาอาศัยบ้านลูกๆ ทั้งห้าคนเนี่ยนะ มันก็ตึมแค้วลูกนะ พอดีก็วันจันทร์ คุณลุงก็ไปอยู่บ้านลูกสาวนะ ก็ถูกลูกเขยอู้จ๋ากระทบกระเทียบว่า เช่นว่า ทำไมนะ เนาะ เปิ้นอู้อย่างอาจารย์นิพนธ์เนี่ย ทำไมนะ คุณพ่อของคุณน่ะ ทำไมไม่อยู่บ้านอื่นบ้างน่ะ ผมจนจะตายอยู่แล้ว อึดอัดจะตายอยู่แล้วจริงๆ มันบ่นให้ฟังอะนะ ปอเปิ้นก็ได้ยินอยู่เนาะ เปิ้นก็คล้ายๆ กับว่า อย่าหื้อสวยอีปออะ ยังไปอยู่ลูกกับคนอื่นพอง อยู่กับเฮาอะ เฮาก็มีเหมือนกันดู มันจะปอเฮาคนเดียวดู เนี่ย ลูกเขยน่ะ เนี่ย ลูกเขยน่ะ ข้านี่เป็นลูกเขยก็อึดอัดนี่ ปอแม่มาอยู่ด้วยอะ เนี่ย เดือดกันเนาะ ลูกมันก็บ่จ่างว่าเฮือ ในวันอังคาร วันอังคาร คุณลุงก็ไปอยู่บ้านลูกชาย นี่ มันจะไปอยู่ด้วยลูกสาว ลูกเขยมันสู่ กำนี้ไปอยู่กับบ้านลูกชาย ทำกำก็ลูกถูกหลาน โอ้โห ถูกหลานว่ะ หลานกับลูกสะใภ้ ก็อู้จ๋ากระทบกระเทียบ เช่นว่า รำคาญจังเลยคุณปู่เนี่ย รำคาญคุณปู่จังเลยนะ ขนม แล้วก็ข้าวของที่หนูชอบอะ ดูสิ ของหวานอะ แหม ของหวานเนี่ยเนาะ ปู่ทานไปหมดเลยอะนะ ปู่ทานไปหมดเลยอะ ทำไมคุณปู่ถึงไม่ไปอยู่บ้านอื่นบ้างเนี่ย ขนาดหลานนะ อู้อยู่ป๋องๆ อะ เนาะ ก็เป็นเช่นนี้มาตลอดเนอะคุณลุงนะ เนี่ย เปิ้นว่าเนี่ย ค้อนมีเห็ดเนอะ ลุงโอนเนอะ ค้อนมีเห็ด ไผมาใจอะนะ มันค้อนมีเห็ดนี่อันแหละ คุณลุงก็เปลี่ยนไปอยู่บ้านลูกคนนั้นที วันลูกคนนี้ที มีห้าหกคนกันโน่ ลูก ไปอยู่กับลูกพอง ไปอยู่กับลูกเขยพอง อยู่กับลูกสะใภ้พอง ก็ถูกอู้จ๋าถากถางอยู่ตลอดเวลาว่ะ แต่คุณลุงก็ต้องอดทนนะ อย่าหื้อมัน เฮามีเงินนี่นะ ฝากผีฝากไข้กับลูกกับเต้า เพราะว่าคุณลุงนี่มีเงินเก็บแม้แต่น้อย แม้แต่บาทเดียวอะเนาะ เนี่ย ศรัทธาญาติโยมนะ มาอยู่มาวันหนึ่งเนี่ย คุณลุงก็เลยตัดสินใจนะลุงเนอะ ฮ้องลูกๆ ทั้งหลายทุกคนมาจุกันนี่ อีปอจะอู้หื้อฟัง เมื่อว่าลูกมากันหมดแล้ว มาตอมกันแล้ว ปอก็เลยอู้ขึ้นว่า นี่นะลูกเอ๋ย ลูกเอ๋ย เดี๋ยวนี้ปอนี่นะ มันได้อยู่กับสูไป 2 ปีเนอะนี่นะ 2 ปีเนี่ย เพราะว่าเปิ้นของอีปอเนี่ย มันเป็นเจ้าของเหมืองทองคำ มันเขียนจดหมายกล่อมมาหื้ออีปอเนี่ย หื้อไปช่วยงานมัน ขอร้องหื้ออีปอเนี่ย ไปช่วยงานมันที่เหมืองทองคำปู๊นนะ อีปอก็ต้องจำอกจำใจ ต้องไปช่วยมันจริงๆ นี่นะ โถๆ ลูกตังหลายฟังแล้ว ปวดโถๆ ได้ไข่เฮว่ะ โอ้ ลูกๆ ตังหลายฟังดังนั้นแล้วก็ดีอกดีใจสนับสนุน หื้อปอ หื้อคุณลุงเนี่ยนะ ไปติ๊กๆ อ่ะ เพราะหยัง เพราะว่าหื้อไปป๊นเสียทีว่าดู เปิ้นว่าป้อแม่มาแอ่วหอแอ่วเฮือน เปิ้นว่าเตวดาดู เตวดามาเหยียบคุ้มเหยียบฮั้วหอเฮือนเฮานี่ เป๋นมงคลอย่างยิ่งนะ ศรัทธาเนาะ เวลาว่าป้อแม่หื้อศีลหื้อปอนเนี่ย ฮับเอาโวยๆ เนอะ แต่สำปองนี่ ปะโต้ พระในบ้านเฮาเนาะ ป้อแม่เฮาเนี่ย เวลาเฮาเจ็บป่วยเมื่อยไข้ แจขี้ สมมาเนี่ย แจขี้แจเยี่ยวก็ป้อแม่นะดู โอ้ ผ่อก้อยฮักษาเนาะ ฮักษาหื้อกูตลอด จ๋นครบ 2 ปี๋เฮานะ ไปอยู่เมืองทอง เมืองทองคำได้ 2 ปี๋ คุณลุงนี่ก็ปิ๊กมาพร้อมกับลังเหล็กใบใหญ่หนึ่งใบ นี่ ลังเหล็กนี่มีสำคัญนะ แกไปไหนก็จะลากลังเหล็กนี่ไปตวย ลูกๆ ก็ปากั๋นแปลกอกแปลกใจ๋ ก็เลยถามว่า ป้อ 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 อัน เขาเจ้าใค่ถามว่า ลังเหล็กเนี่ยมันมีกุณมีหยังกับอี่ป้อล้ำเหรอ ลังเหล็กเนี่ยมันสำคัญหยัง มันมีหยังอยู่ในหั้น นี่นะ คุณลุงก็เลยตอบลูกมันนะ ป้อมันก็ตอบลูกว่า เอ้ย คำเอ้ย อี่หมา อี่แก้ว อี่สี อี่เม เนาะ จื่อมัน มันจื่อบ้านเมืองดีเนาะ จื่อโบราณดี มันเป๋นสมบัติชิ้นสุดท้ายของอี่ป้อเนอะ ในลังเหล็กนี่นะ จากก๋านตี้ว่าอี่ป้อเนี่ยไปทำงานอยู่ตี้เมืองทองคำของเปิ้นอี่ป้อ อี่ป้อก็เลยเอามาเป๋นข้อต่อรองหื้อลูกๆ เขาตังหลายนะ ถ้าว่าใผดูแลอี่ป้อนะ เป๋นอย่างดี วาระสุดท้าย เถิงวาระสุดท้าย อี่ป้อจะมอบลังสมบัติเนี่ย ลังเหล็กเนี่ยหื้อตึงหมดเลย นี่ ปุตโตโร กำนั้น ลุงเอ๋ย ปรากฏว่าลูกๆ ก็ปากั๋นตื่นเต้น ต่างก็อาสาว่า ดู ต่างก็อาสามาดูแลคุณป้อกั๋นยกใหญ่เลย วันจันทร์เนาะ คุณลุงก็ไปอยู่กับลูกสาวคนโต ลูกเขยกับหลาน ก็ปากั๋นเอาอกเอาใจ๋มาบีบมานวดหื้อว่า ปะโต้ ปะโต้ ได้ดิบได้ดีกับลังเหล็กตะ แล้วก็หาของกิ๋นดีๆ นี่ ยำแปบก้านี่ ตำเขือก้านี่ เอามาต้อน อี่ป้อเปิ้นมัก ไอ้โมะมะ โมะมะหยัง ตำเขือ จอผักปัง จอผักกาดคูนมานะ แกงผักหวานใส่เต็งโมสุม เอามาหื้อกิ๋นต้อนฮับเป๋นอย่างดีนะ แต่ยังบ่ตันเต้าใดนะ ยังบ่ตันข้ามคืน 2 คืน 3 คืน ลูกจายคนตี้สองก็มาต๋ามอี่ป้อไปอยู่ตวยตำแล้วนะ ป้อ ป้อ ไปอยู่ตวยเฮาไป ไปอยู่ตวยเฮาเต๊อะ ไป เอาละจีนมาหันมากิโล จะหลาบเหล็กนะบอก ไอ้อือก็มีนะไอ้นี่ ก็อย่างใดก็แล้วกั๋น ไปอยู่ตวยเฮาสักหว่างกั๋นไหม แล้วก็เช่นกั๋น อยู่เหมือนนั้น บ่ตันใด ลูกสาวนะ ลูกสาวคนตี้สามก็มาตวยหาแท้เหมาะ นี่ มาตวยหาไปนะ ป้อ ไปอยู่ตวยเจ้า นี่นะ ไปอยู่ตวยเจ้าไป ลู่กั๋นว่ะ ลูกตังห้าคนนี่ลู่กั๋นน่ะ คุณลุงก็เลยไป ต่างคนต่างแย่งเอาอกเอาใจ๋ปรนนิบัติปัดโป คุณลุงเป๋นอย่างดีนะ แต่เวลาไปไหนเนี่ย คุณลุงก็ลากลังเหล็กใบนั้นไปตวยอั้นตลอดเวลาเนอะ ต่อมาเวลาผ่านไป 7 ปี๋ 7 ปี๋แล้วบ่ คุณลุงก็เลยเสียชีวิต คือเปิ้นเสี้ยงชีวิตไป ปรากฏว่าหลังจากจัดก๋านงานศพของป้อเรียบร้อย ลูกๆ ตังหลายก็ปากั๋นมาล้อม นั่งล้อมลังเหล็กนั่นนะ เปื้อจะได้แบ่งสมบัติกั๋นเนาะ เนี่ย ลูกสาวคนโตก็เลยเปิดผนึก เปิดเมตรนี่นะ เปิดลังเหล็กมา ก็ปะว่ายังมีผ้าสีขาวปิดอยู่แถมแจ้นหนึ่ง ปิดอยู่แถมแจ้นหนึ่ง แล้วก็ยังมีจดหมายก้อม จม จม เนี่ย จดหมายก้อมมาวางไว้ตี้หั้น ลูกสาวคนโตก็เปิดผนึกจะอ่านก่ะ จะอ่านหื้อน้องๆ ฟัง น้องๆ ก็ปวดฟังด้วยความตื่นเต้น ปี้เปิ้นก็แกะจดหมาย แกะจดหมาย แล้วก็อ่านว่า ก็อ่านจดหมายนั้นว่า ยิ้มก่อนอ่าน ตาหวานก่อนเปิด เออ บ่ใจ้ บ่ได้ อันนั้นมันเป๋นจดหมายของละอ่อนเขา ถึงลูกๆ ที่รักของอี่ป้อทุกคน นี่ เปิ้นเขียนไว้อี้นะ ก่อนอื่นอี่ป้อต้องขอขอบคุณก้อนหินทุกๆ ก้อน ตี้อยู่ในลังเหล็กนี่ โอ้ เปิ้นว่าก้อนหินได้กะนี่ ตี้อยู่ในลังเหล็กใบนี้ ตี้ได้เลี้ยงดูชีวิตอี่ป้อจุนถึงวาระสุดท้าย เนี่ย กั๋นมีลังเหล็กนะ เขาก็บ่เลี้ยงนะ เนี่ย เขาฮักทรัพย์ปู้นนะน่ะ อี่ป้อบ่ได้จะต๋ายหา จะได้แบ่งกั๋นเอี้ยหมู่ ในใจ๋อะเนาะ เป๋นแน่จะได้นะ แจ้งหื้อป้อมันต๋ายโวยๆ แจ้งหื้อแม่มันต๋ายโวยๆ กั๋นป้อมันต๋ายโวยๆ มันจะได้เป๋นดีโวยๆ มันจะได้ขายไฮ่ขายนาโวยๆ นะ เตปะโต ไอ้นายนี่ก็บ่ฮู้เรื่องจ๊า เมื่อใดอี่ป้อจะต๋ายเสียเต๊อะหา ไอ้เนาะ เป๋นจะได้ใค่หื้ออี่ป้อต๋าย ใค่กิ๋นแก๋งฮังเล กั๋นมีงานศพมันจะได้ตี้กิ๋นแก๋งฮังเล บ่ฮู้จ๊าอะ ถึงไหนอะ นอกเรื่องไปละ ก่อนอื่นนี่ป้อต้องขอขอบคุณบ่าหินทุกๆ ก้อนตี้อยู่ในลังหีบเหล็กนี่ นี่ ตี้ได้เลี้ยงดูแลป้อจุนถึงวาระสุดท้าย ป้อขอหื้อลูกๆ แบ่งก้อนหินนี่ ในเหล็กนี่นะ ในลังเหล็กนี่นะ หื้อคนละเต้าๆ กั๋นเน่อ เปื้อจะได้เป๋นอนุสรณ์เตือนจิตเตือนใจ๋พวกเจ้าตังหลาย หื้อหมั่นเก็บหมั่นออม นี่ ได้เงินได้คำมานั่น จะไปแปะไปผ่อนหยังเปิ้น หื้อปากั๋นหมั่นเก็บหมั่นออม หื้อลิดใบมะขาม ว่าลิดใบมะขาม เปิ้นมันเต้าเก้าใหญ่เหลือเกินเนี่ย ไปเฝ้าลิดเก้าน้อย ออมกั๋นไว้ตั้งแต่เวลานี้เป๋นต้นไป เวลาพวกเจ้าแก่โตลงมา จะบ่ได้เป๋นคนตี้น่าสมเพชเหมือนป้อสูนี่เน่อ เอ้ยนะ ดู ขนาดลูกคนใดก็บ่ใค่ผ่อดูแลอะ ขอนมีเฮ็ดอะเนาะ ปากั๋นหมั่นหิหมั่นหา เก็บเงินเก็บทองไว้ เนี่ย จะไปกิ๋นหา กิ๋นหงายจ่ายโอยเอี้ยกะ นะ ประมาณนั้นน่ะ แล้วเปิ้นก็ยังมีต่อแถมหน่อยหนึ่งว่า นิสัยของคน นิสัยของการประหยัดนะ ศรัทธา นิสัยของการประหยัดควรมีตั้งแต่ ฝึกตั้งแต่ละอ่อนตี้เป๋นตั๋วเล็กๆ โดนๆ น้อยนะ เพราะมันจะฝึกง่ายเนาะ แล้วก็จะติดโตมันเป๋นนิสัยมาจุนโต จุนตอนโต ก็อย่าปล่อยปละละเลยเน่อ เฮาบ่ฮู้ว่าอนาคต อนาคตจะรวยหรือจน เศรษฐกิจจะเป๋นอย่างใด ฝึกนิสัยประหยัดไว้หื้อลูกหื้อหลานเน่อหลวงเน่อ นะ ฝึกไว้ ฝึกนิสัยไว้เนาะ ศรัทธาญาติโยม จบลงไป ตั๋วจุ๋ย ลางเหล็กกับคนเฒ่า นี่ ขอนบ่มีเฮ็ด เป็ดบ่มีไข่ มาตื้อบ่มีความหมายเฮ็ดแต๊ แต่ขอนมีเฮ็ดก็ยังแควนหน่อย หลวงลองไปผ่อโฮงยาเนี่ย หันสัจธรรมเน่อ เกิดแก่เจ็บต๋าย มีตี้หันหมดนะ โฮงยุกโฮงยาเนาะ ผ่อลอกกั๋นคนรวยเข้าในโฮงยานะ ลูกหลานลูกหลานต๋ามตวย โอ้ อันนี้ขอนมีเฮ็ดตั๋วนี้ สังเกตได้ง่ายเนาะ จำพองก็อยู่นั่งอยู่หั้นคนเดียว รอกำหมอฮ้องเองอะ อันนั้นก็จบลงไปเน่อ บ่ว่าจะเป๋นนักเลงสุรา ไอ้อือ มาจอบของท่านเศรษฐีมากิ๋นเหล้า แต่เปิ้นฮู้แตนกิ๋นสักกำนี่นะ เอาแถมอย่างหนึ่งเนาะ ศรัทธาญาติโยมตังหลาย อันนี้เอาเรื่องน้ำไว้ก่อนเนาะ น้ำนี่มีหลายอย่างนะ น้ำนี่เป๋นตั๋วประสานนะ น้ำมีความเสมอนะ น้ำเวลามันท่วม ท่วมหมดอะ บ่ว่าบ้านคนตุ๊กข์ บ่ว่าบ้านคนรวย บ่ว่าจะเป๋นสถานีอนามัย บ่ว่าสถานีตำรวจ มาเยี่ยมโกตำรวจยับมัน มาวัด มาว่าเนี่ย มันวัดก็มันก็ท่วมหมดอะ มาเยี่ยมโกเป๋นบาป น้ำมีความเสมอ แล้วก็น้ำนี่ มันอยู่ในใจ๋เฮาก็คือน้ำใจ๋ น้ำใจ๋ดี น้ำใจ๋ฮ้าย อยู่ตี้น้ำจิตน้ำใจ๋เฮาเน่อ ถ้าว่าน้ำใจ๋มันบ่ดีนะ น้ำใจ๋ขี้นะ อย่างน้ำห้านะบ่า น้ำห้ายังดีอยู่นะ ผู้ตนห้า ห้าหอมๆ เอามาตำน้ำพริกตาแดงเนี่ย เปิ้นว่า อันนี้เปิ้นบอกว่า นานาสาระเรื่องน้ำ ก็เอามาเล่าแก้ขัดเนาะ ศรัทธาญาติโยม น้ำตี้เปิ้นเอาต้อนรับแขกแก้วมาเยือนนะ ก็คือน้ำฮ้อนน้ำชาเนาะ อย่างตะวานี่ หลวงพ่อกับคณะสงฆ์ แล้วก็ท่านรองอำเภอ ท่านพระครูอภิวัฒน์ ตุ๊ลุง ก็พระเณร พระตุ๊เจ้าทั้งหมดนะ เก้าตุ๊น ก็ไปรับบิณฑบาตที่สำนักงานพัฒนาภาค 3 ที่ทหารเนี่ยนะ หลวงพ่อจะรับอะไรเลยครับเนี่ยนะ มันมีน้ำชากาแฟให้กันเนี่ย นี่น้ำรับแขกด้วย น้ำชากาแฟ เปิ้นต้อนรับด้วยน้ำชากาแฟ และก็น้ำทำไฮ่ทำนาก็คือน้ำบาดาล น้ำฝนนะ น้ำฝนในน้ำฟ้าโด เพราะว่าถ้าน้ำห้วยนา น้ำฟ้ามันลงมาหอม แล้วก็น้ำอุทิศบุญกุศลนี่ก็คือน้ำหยาดนี่ศรัทธานะ น้ำหยาดก็จะไปลืมนะ เวลาตุ๊เจ้าครูบาอาจารย์เปิ้นตั้งยะถาวาริวหา เฮาก็หยาดน้ำไปนะ หยาดน้ำไม้ตานไปหา นึกถึงหน้าปอหน้าแม่ไว้นี่นะ แล้วก็น้ำที่ทำให้คนประมาทก็คือน้ำเหล้า เอาแล้วไอ้อือ ไอ้อือนี่มันประมาทไปหน่อยเนอะศรัทธา จะฮ้ายจะดีก็อยู่ตี้มันเหมือนกันนะ บางเตื้อบางทีอย่างเปิ้นว่าน่ะ ไปเตสน์ธรรมมีขี้เหล้าอยู่หั้น 10 คนน่ะ เตสน์สักกึ่งสักกลาง เขาเก็บกันคู่ 10 คู่ 10 อะ 10 คนเขาปัดไปร้อยเลย ไหวหมดอะ ธรรมะธัมโมฮู้หมดอะ ขี้เหล้านี่ก็ว่ามันดีๆ นะ ดีเนอะ แต่เวลาว่าเปิ้นนั่งกันเต็มหมดแล้ว ขี้เหล้ามันเตียวไปเตียวมาเนาะ โห ท่านนายกมาน่ะ ลูกใจ๊ไอ้ขี้เหล้านะ พี่ไปเอาเก้าอี้มาโว้ย ไอ้ขี้เหล้าก็ไปที่นี่ แล้วก็น้ำตี้เปิ้น น้ำตี้เกิดจากการดีใจ แล้วก็เศร้าโศกเสียใจคือน้ำตาเนี่ย น้ำตา เกิดความปีติกา เกิดความเศร้าโศกเสียใจกานี่ น้อยเนื้อต่ำใจก็น้ำตาตกนี่ น้ำตาหยาดลงมา น้ำตาหรือจะแก้ปัญหาใจ แล้วก็น้ำเกิดจากน้ำที่งดงามเนาะ น้ำที่งด คือน้ำจิตน้ำใจเนอะศรัทธา น้ำจิตน้ำใจงดงามนะ หันเปิ้นตุ๊กข์ผานอับจนกั๋น อยากก็จ้วยเหลือเฟื่อฟาย อุดหนุนจุนเจือ เอื้อเฟื้อเผื่อแผ่เปิ้น อันนี้คือเรียกว่าน้ำใจ เวลาไฟไหม้ไต่ลามบ้านจองหอเฮือน น้ำทุน้ำถาก ตาหลิ่งพังตาฝั่งโยดกานี่ เฮาก็จ้วยเปิ้น แม้แต่ครูบาอาจารย์พระสงฆ์องค์สังฆเจ้าแต่ละวัด ถ้าว่าเหตุการณ์มันเกิดในอำเภอเปิ้นก็ดี ตำบลเปิ้นก็ดี หมู่บ้านเปิ้นก็ดี เปิ้นจะขวนขวายละนะ มีอันหยังก็เป๋นอันอย่างว่าเปิ้นโดนไฟไหม้เนาะ อาจจะเป๋นเครื่องอุปโภคบริโภคตั้งแต่ก็ตั้งแต่ปัจจัยอะนะ สตุ้งสตางค์ฮอมกัน แล้วก็มีข้าวของสัมปติ มีผ้าโนมก้าอะนะ อันนั้นอันนี้มาเสริมมาปะ โอ้ กองอกกองอ่อนแหละ ตูนก็เกิดไปฮอมหมดหลายเตื้อ เวลาไฟไหม้ไต่ลามนะ หน่วยงานแรกเข้าถึงก่อนก็คือตุ๊เจ้าเนี่ยนะ ไปจ้วยเหลือเฟื่อฟายเป๋นเบื้องต้นก่อน ก็เดี๋ยวท่านนายกเข้ามาแล้ว หน่วยงานนั้นหน่วยงานนี้ ดีบ่ดีเดี๋ยวเฮือนใหม่เหลือเก่าก่อน วัดใจแลตัว น้ำข้อมมันติ๋มไหเนี่ย ก็ได้ของหลายอยู่ อันนี้ก็คือน้ำจิตน้ำใจเนอะหลวงเนอะ เป๋นน้ำจิตน้ำใจ แล้วก็น้ำตี้เปิ้นหลงใหลน่ะเหรอ น้ำตี้คนหลงใหลคือน้ำคำ น้ำคำนี่มันจะว่าน้ำขุดน้ำคำอะ คือน้ำคำ เปิ้นเรียกว่าน้ำคำนี่ กำหมู่กำจ๋าเนี่ยเนาะ น้ำคำ น้ำธรรมคำสอนนี่จ้ะเนาะ น้ำตี้เปิ้นหลงใหลน่ะ น้ำคำ คำของคนเมืองใต้ แต่กำหมู่กำจ๋าเนี่ยนะ เนาะ เปิ้นหลงใหลกั๋น น้ำตี้คนโขกต๋ำคือน้ำพริก น้ำพริกตาแดงกา น้ำพริกนี่มีหลายชนิดนะหลวงเนอะ ตุ๊ลุงนี่ต๋ำแบบก่อนนี่ ต๋ำน้ำพริกไข่กา นี่ว่าไข่ตุ้มมาเนี่ยกา น้ำพริกถั่วดินกานี่ โอเค ถั่วดินเฮาต๋ำน่ะ โอ้ อย่างน้ำพริกต่อนะ สีมันเหมือนนะ แต่รสชาติเหมือนกั๋นเฮ้ย น้ำพริกนี่ แล้วก็น้ำเป๋นก้อนใส่ในกระติกก็คือน้ำแข็ง ก็เวลายามฮ้อนนี่นะ มาแล้วนี่เนาะ เพราะว่าเป๋นลม เป๋นลมปาสโตรกแล้วเนี่ย ลมเนี่ย ลมสโตรก ปิ้นว่ากั๋นเฮาฮ้อนลำไปเนี่ย เปิ้นบ่หื้อกิ๋นน้ำกั๊ด แต่ว่าหลวง เปิ้นบ่หื้อกิ๋นน้ำจากตู้เย็นด้วยนะ มันจะเป๋นลมความฮ้อนนะ โรคความฮ้อน โรคลมสโตรก อันเนี้ยนะ น้ำแข็ง แต่เดี๋ยวนี้มันเป๋นหยังก้า บ่มีใผกล่าวขานแล้วนี่ แล้วก็น้ำตี้เอาเหยาะใส่แก๋งเนาะ ก็น้ำป๋า ก็แก๋งนี่มาจ๋างแล้ว เมื่อก่อนนี่บ่ใส่เกลือหรอกนะ ก็ใส่อยู่ เดี๋ยวนี้ก็ใส่อยู่เกลือ แต่เวลาน้ำมันจ๋างก็เอาใส่น้ำแก๋งก็น้ำป๋าเนาะ ก่อนนี่น้ำป๋าตรากระพงแดง 3 บาทแลกขวด 3 บาทแลกขวด น้ำป๋าตรากุ้งแดง ตรากระพงแดง ตราหน่อไม้ บ้านผมก็ใช้ น้ำป๋าเนาะ แล้วก็ก๋างตุงก๋างนานะ คือน้ำปู น้ำปู น้ำปูนี่เป๋นของแสลงนะหลวงเน่อ กิ๋นบ่ได้จะไปกิ๋นนะ เดี๋ยวไปนอนโฮงยู้โฮงยากับมันน่ะเนาะ น้ำปู ลำนี่ลำแต๊ แต่พยาธิบ่สู้ กิ๋นก๋วยเผือกน้ำปู พยาธิบ่สู้ เอี้ย เปิ้นว่าเนาะ แล้วก็น้ำสัพพัญญูก็คือน้ำธรรมคำสอนเนี่ยเน่อ ศรัทธาญาติโยมตังหลาย น้ำสัพพัญญูก็คือน้ำธรรมคำสอน ตี้ครูบาอาจ๋ารย์เปิ้นก้อนใก้มาจากพระธรรม ตี้พระโอษฐ์ จากพระโอษฐ์ของพระพุทธเจ้า นะ ตี้ลุงว่าน่ะ สัจธรรมคำสอนของพระพุทธเจ้านี่มี 84,000 พระธรรมขันธ์น่ะเนาะ สุดท้ายเนาะ มีนักมีหลายนะ มีนักมีหลายโตยจะไปลืมเน่อ เฮาไปนอนวัดนอนวาก็เปื้อฟังน้ำธรรมคำสอนเนาะ กำครูบาอาจ๋ารย์กับพระสงฆ์องค์สังฆเจ้า ก็ขอหื้อเฮานั้นตั้งอกตั้งใจ๋เนาะ ว่าไหว้พระฮับศีลแล้วก็ฟังน้ำฟังธรรมไป แล้วก็น้ำตี้เปิ้นเจริญ น้ำเจริญปอนคือน้ำมนต์วะนะ เจริญพระพุทธมนต์เนี่ย ปะโถ เปิ้นแล้วแล้วนี่เปิ้นฮู้กั๋นนะ นะ น้ำมนต์นี่นะ จะเปิ้นเข้าปริวาสกรรมตี้วัดม่อนฤๅษีปากตางสามัคคีเนี่ย เปิ้นมนต์ถึง 10 วัน 10 คืนนะ ถึงวันตี้ 8 ตี้ 9 นะ ญาติโยมทั้งหลาย ใครอยากจะได้น้ำพระพุทธมนต์ปลุกเสกมาได้ 7 8 9 วันแล้วเนี่ย ใครอยากได้ก็เอามาตักเอาไปเนาะ เอาขวดมามุดเอาไป มุดวะ เนี่ยนะ มุดมันจะก็ เฮาว่านี่ง่ายได้แล้ว กำไทยมันจะฮื้อหมดนี่ น้ำมนต์ แล้วก็ น้ำตี้เปิ้นสุดท้าย วาระสุดท้ายของคนคือน้ำบ่าเป้าหั้น ซะนะ น้ำบ่าเป้า นี่ เปิ้นว่านะ แล้วก็แหมอย่างนึ่ง ก่อนตี้คุณจะทำร้ายใผ จงไตร่ตรองพิจารณาโดยใจ๋ ยังไงเขาย่อมมีความฮู้ ว่าเขาย่อมมีความฮู้สึก หรือมีหรือตี้เขาจะยอมตี้หื้อคุณทำให้เขาโดยบ่มีก๋านตอบโต้ หั้น เนี่ย ศรัทธา เอาหนังสือนี่ก็ดีนักแลเน่อ ของใผเนี่ย เอาของคารมตุ๊ลุงธรรมนะ คติคำคมคารมตุ๊ลุงธรรม ตุ๊ลุงธรรมนี่เปิ้นอยู่ไหน ปู๊น วัดบ้านใหม่กระหม่อมทอง นี่ เปิ้นมอบหมายถวายตุ๊ลุงมาเมินน่ะ แต่หึงอ่ะ แต่ปี 63 อ่ะเนาะ ของอาจารย์นิพนธ์คน อาจารย์นิพนธ์ก็มีนะ สักวันก็จะมาเล่าสู่จู้กั๋นฟัง อาจารย์นิพนธ์วัดพระธาตุดอยสะเก็ดเนาะ จะเอามาเล่าสู่จู้กั๋นฟัง โอ้ เอาให้ดีก่อนเนาะ ศรัทธาเนาะ มาตุ๊ลุงจะตักตังหลายกั๋นเน่อ แต่เจ้าใผโทรมาตุ๊ลุงก็กดวาง ขอสุมาเต๊อะ เดี๋ยวก่ะ ประกาศข่าวสารงานบุญก่อนเนาะ ก็ขอเจิญจวนเน่อ คณะศรัทธาญาติโยมผู้ใจ๋บุญทุกๆ คนทุกๆ ท่าน ร่วมทำบุญบรรจุหัวใจ๋พระเจ้าเน่อ ในวันอาทิตย์ของวันตี้ 28 กรกฎาคมเน่อ เวลา 6 โมงแลงเน่อ ณ ตี้วัดพรหมมงคลตาล่อ ตำบลดอยหล่อ อำเภอดอยหล่อเน่อ อาจารย์วันใหม่เปิ้นฝากประกาศมา ก็ไปร่วมกิ๋นร่วมตานร่วมกั๋นเน่อ ใผมีหยังตี้เอาไปบรรจุก็เจิญเน่อ มีวัตถุมงคลก็ต๋ามนะ เอาไปบรรจุได้ วันตี้ 28 แล้วก็เวลา 18.00 น. วัดพรหมมงคลท่าล้อ ในเมตตาบารมีธรรม ครูบาเจ้าวัดปากเหมิงเน่อ วัดปากเหมิงนี่เปิ้นมาปิ๋นเก๊าปิ๋นประธานตวยนะ เปิ้น โอ้ เปิ้นส่งไลน์มานะ ตุ๊ปีวันใหม่เปิ้นส่งไลน์มา จัดงามในพระเจ้าปะนะ ฝากตุ๊ลุงยองช่วยประกาศประชาสัมพันธ์ด้วยเนอะครับ ขอบคุณล่วงหน้าครับ เอ้ยนะ ประกาศให้แล้วเนอะ แล้วก็วันตี้ 23 24 25 เฮาก็ไปตานเตนกั๋น ปู๊นจังหวัดนครปฐม นครพนม สุมาเด้อ นครพนมปู๊นเนอะ ศรัทธาก็ไปกิ๋นไปตานกั๋นเนาะ เกมแล้วเนาะเนอะ เกมยุกเกมยา เกมซุบหมากไว้นะ เดินทางไก๋ 3 วัน 3 คืนกั๋นนะ ไปเปิดหูเปิดต๋าพ่อง ผ่อบ้านผ่อเมืองเปิ้นพ่องเนาะ เกมสตางค์ว่าปิ้นกะโหลดกะลาพ่อง อันนี้นะ ตี้จังหวัดนครพนม ประกาศอันนี้ปิ้นตักตังหลาย โยมแม่ชีจินพานีอู่ทองเนอะ ตักมาตังหลาย แล้วก็มีโยมเกษณี เจริญปอนเนาะ ชมรมสกาย 67 โดยแม่หลวงสายฝน จันทร์กุณะ ปี้น้องหลายปิ้ง หนองผาขาว โอ้ แม่น้อยบุญยวงเนอะ แม่บุญยวง แม่น้อย เปิ้นอยู่สันกำแพงปู๊นนะ แม่สบายดีแล้วเนาะ เจริญปอนเนอะ แม่สุภลักษณ์ แม่แลมเนอะ ฟังอยู่เนอะเจ้า จากปู๊น อันนี้แม่ชัยปราการเนาะ แม่ทะลบ ยงยุทธ มณีวรรณ อันนี้อยู่บ่อแฮ้วลำปาง ฟังอยู่นะครับเนอะ เอ้ยนะ แม่หลวงสุมาลังกาพิน แม่หลวงสุมาลังกาพินนี่เปิ้นก็ฟังอยู่เนอะ วันนี้ก็มีบุญแถมวันนึ่งเนอะ ตุ๊ลุงเอ้ย อันนี้เปิ้นอยู่บ้านป่าห้าปู๊น ตำบลเมืองจีปู๊นนะนี่ บรรจง กันทวงศ์ ปี้อ้ายใต้โห เปิ้นอยู่บ้านน้ำดิบเนอะ เนอะ บรรจง กันทวงศ์นี่นะ แล้วก็โยมพิสมัย อันนี้เปิ้นอยู่นางแล นางแลปู๊นนะ ลำปางเนาะ แล้วก็หมู่จังซอก็มาเว้ย แม่สายพิน กัลยา ตุงสาน ดอนใจ ไหว้สาตุ๊ลุงฟังอยู่เนอะเจ้า แม่แดงอำพร แตนดอกไม้เนอะ ฟังอยู่ ปอบุญธรรม ชัยกาด ปอบุญธรรม ชัยกาดนี่อยู่หมู่เปิงปู๊นเนอะ ศรัทธาเนอะ เปิ้นก็จะไปตานเตนโตยเฮานะ เปิ้นก็ปิ้นปออาจ๋ารย์มรรคนายกประจ๋ำวัดเจ็ดลิ้นโตย ทุกวันพระวันศีล โยมพัฒนันท์ ร้านพัฒนันท์นะ โยมพัฒนันท์ แซ่ตั้ง หรือว่าวิจิตรไพศาล ฟังอยู่เนอะเจ้า แม่เดือนเพ็ญ ทิมหว่าง ฟังอยู่เนอะเจ้า จากหนองหานน้ำบ่อหลงนะ โอ้ ลุงเลิน พรหมมาแบน อันนี้เปิ้นก็อยู่อันบ้านอันนี่นะ ป่าเบาะก็งามเนอะ อันนี้หมอตอกเส้น ปี้หนานดิบ ปอหลวงมงคล มูลชีพนะ ปอหลวงรวยนะ ฟังอยู่นะครับ จากหนองเงือกนะ หนองเงือกก็ฟังอยู่เนาะ ขอบคุณเนอะ ปอหลวง แม่บัวลม มาปินตา จากหนองสมณะ ฟังอยู่เนอะเจ้า ขอบคุณเนอะ อันนี้โยมจากสันกำแพง แล้วก็ดอยน้อยพัฒนา หนองหานสันทราย ฟังอยู่ บุญส่งจากลำปาง ไหว้สานะครับเนอะ แล้วก็โยมยุพิน หอมมาลา ปี้น้อยนะ ฟังจากในเมืองปู๊นนะ แม่โยก บ้านแม่โยก ฟังจากฝายหินชัดเจนดี นิกรชัยน้อย นิกรชัยน้อยนี่อยู่หนองหล่องเนอะ ฟังอยู่นะครับ เป็นกำลังใจตุ๊ลุงครับ โอ้ ขอบคุณเนอะ นิกรชัยน้อย แล้วก็แม่ครูธัญญาจาก กศน. เชียงใหม่เนี่ย ท่านตุ๊ปีชาเนอะ จากวัดป่าตาด ไหว้สานะครับเนอะ อันนี้เจ้าคณะตำบลม่วงน้อย จากวัดป่าตาดเนาะ แม่สมผัส อันนี้จากแม่ย้อยสันทรายนะ แม่ปราณีจากปางกอลุง ตาตุ่ม โอ้ ไลน์ก็มีจัดหลายเนอะ ศรัทธาเนอะ ตังเฟซตังไลน์ก็มีนักมีหลาย เปิ้นฟังกั๋นอยู่เนาะ ก็เอี้ยตักกั๋นมาเนาะ เวลาว่าเฮาโทรบ่เต็นก็ดี บ่จังก็ดี เฮาก็ตักมาตังไลน์ ตุ๊ลุงก็จะตักไปต๋ามนั้นนะ เอ้ยนะ ศรัทธา เปิ้นว่า ฟังอยู่เด้อ ตุ๊ลุงจะได้อยู่คนเดียวอย่างเงี้ยกะเนาะ ตักมากั๋น หื้อกำลังจิตกำลังใจ๋กั๋น วันพูกตุ๊ลุงก็จะมาแถม วันพูกนี้ก็จะน้อมนำเอาธรรมบรรยายมานำเสนอศรัทธาได้ฟังกั๋นนะ ในวันพูกนี้เป๋นวันพุธ วันพัด วันศุกร์อะ พูกวันศุกร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย ตอนนี้จะเปิดบรรยากาศ เปลี่ยนบรรยากาศเนาะ ขั้นรายการอาจจะเปิดสายศรัทธาได้ฟัง ได้โทรกั๋นมาเนาะ แจ้งผลการฮับฟังก็ได้ เจริญปอน เจ้า ไหว้สาเจ้า ฟัง 103.50 นะเจ้า ชัดเจนดีนะเจ้า งดเหล้าเข้าพรรษานะเจ้า วันพัดนะเนาะ ตอนที่ 1 ออกไปมันมีสามตอนนะเจ้า ตั้งเก้าใหม่นะเจ้า ขอเจิญงดเหล้าตอนเข้าพรรษา วัสสา ขอหื้อเหล้าอาเลิกสุราเหล้า อดเปื้อปู๋จาพุทธานะเจ้า ขอหื้ออดเหล้า 3 เดือน ถ้ากิ๋นเหล้านักก็จักขอเตือน อยู่ตึงบ่เมินตับแข็งเน่อเจ้า ก็ฮู้อยู่ว่าสุราน้ำเหล้า ถ้ากิ๋นแล้วเมาเลอะเทอะ ถ้าหากเลิกได้ก็เลิกเหียเต๊อะ คันเมาแล้วเวอะมันเสียราศี ถ้าอดกั๋นได้อดตลอดปี๋ ถ้าตางตี้ดีสุดปี๋สุดแล้ง กระเป๋าบ่ฝ่อมันบ่แห้ง ถ้าอดสุดแล้งมีเงิน ถ้าวันละ 20 ถ้านับเป๋นเดือน เฮาก็เสียเงินไปเดือน 600 พูกหื้อฟังตอนสองตอนนะเจ้า กำยองวันละกำนะเจ้า กำว่ากำลูนนะเจ้า ภาษาไทยแปลว่าทีหลังนะเจ้า ทั้งกำหนึ่งลูกันนะเจ้า ภาษาไทยแปลว่าแย่งกันนะเจ้า ไหว้สาเจ้า เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้แม่ทิมเนาะ เจ้า วันนี้ไหว้พระเจ้าตุ๊ลุงเจ้าแน่ ดีแล้ว ดีแล้ว เจริญปอน ขอบคุณเน่อ เจ้า ไหว้สาเจ้า ตุ๊ เจริญปอน เจ้า ข้าไหว้สาเจ้าตุ๊ลุง วันนี้ตื่นขึ้นมาก็มีบุญแหมวันเน่อ ได้มีลมหายใจ ได้ไหว้พระกับตุ๊ลุง ได้ฟังธรรม ได้ฟังเปรตและกับตุ๊ลุง หลายหลายอย่างเด้อ แม่สุเกียรติ ชัดเจนดีเนาะ ศรีเตี้ย มันองค์ละปูนเด้อตุ๊ลุงเด้อ เจ้า ชัดเจนดีเด้อเจ้า ขึ้น 98.75 วัดห้วยตองสักนะเจ้า เจริญปอน ฟังกันเด้อ สาธุ สายใต้นี่นะ ฟังกันนักนะตุ๊ลุงเจ้า สาธุ ครับ ไหว้สาเด้อตุ๊ลุง 0899556506 โอ้ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อ๋อ อันน้องบัวชัยปราการเนาะ เจ้า ฟังแต่เช้าเลยเนี่ย พระบาทอุดม ชัดเจนดีเจ้า โอ้ ดีละ ดีละ ชัดเจนดีเนาะ เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อันนี้แม่เอื้องไพรเนาะ ชัยยอง เจ้า แม่นนะเจ้า ตุงสี อันนั่งเล็ก ข้างในเป็นบ่หิน นี่จะกึ๊ดจังใดบ่ฮู้เนาะ น่ากะ เจ้า มันคุณฮักเดี๋ยวมายะเนาะ บัดผ่อก้อยป้อแม่เนาะ โอ้ย มันเป็นอุทาหรณ์เหมือนกันนะเนี่ย บ่ฮู้ บ่ฮู้ บ่หันก็หันมาแล้ว เจ้า แต่กะ เจ้า ไหว้สาเจ้าตุ๊ลุง ฟังนะเจ้า ยินดีเนอะ ขอบคุณหลายๆ เนาะ เจริญปอน เจริญปอน เจ้า สาธุเจ้า ท่านนำ ยมฟังอยู่เนอะ เมืองฝาง อ๋อ อันนี้ อันเมืองฝางเนาะ เจ้า ชัดเจนดีเนาะแม่ เจ้า ชัดเจนดีเจ้า ต้นซ่าน ต้น แจ่งหัวลิ้นกันเนาะ แจ่งหัวลิ้น แจ่งหัวลิ้น ยินดีเนอะ สาธุ เจ้า สาธุ สาธุ 0899556506 เจริญปอน เจ้า ตุ๊ลุงเจ้า อยู่ตรงใดแม่ แม่ศรีจันทร์เจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดี ฟังไฟหินเนาะ เจ้า เด้อ 0899556506 เจริญปอน โอ้ย สาธุ ตุ๊ลุง เจริญปอน เอ้ย เจ้า ชัดเจนดีเนาะ โอ้ย สะกดขนาด เย็นน้อยเดียว ดี ดี บุญรักษานะแม่เด้อ จ้า ตอนเย็นถึงแล้วนะ แต่ว่าได้ยินดีเหรอ จ้า ชัดเจนดี สาธุ สาธุเจ้า 0899556506 เจริญปอน โอ้ ป้อเสี่ยวชัยกะ โอ้ เจริญปอน เจริญปอน ฟังอยู่เนาะ ครับ ครับ แต่สุขภาพดีนะ ดงนิมิต ดงนิมิต ป้อเสี่ยวชัย เหล็กกันทา เป็นกำลังใจให้เด้อ ครับ ครับ โอ้ สาธุ สาธุ น้ำดิบน้อยเดี๋ยวนี้นะ ป้อเสี่ยวชัย ป้อเสี่ยวทรัพย์ ป้อเล่งถาเขาเนี่ย ป้อเล่งสายเขา โอ้ เจริญพร ไปถามเมตตาธรรมท่านพระคุณเจ้าด้วยความเคารพอย่างสูงยิ่งครับ ท่านเจ้าได้มอบธรรมะบรรยากาศวันนี้ ได้สาระแก่นสาร ได้ประโยชน์โสตถิผล นำมาปฏิบัติได้ผลทุกอย่าง ท่านเจ้าเป็นคติธรรมสอนใจ ง่ายๆ ได้ปฏิบัติและได้ผลนะครับ ขอไหว้สาในเมตตาธรรมท่านเจ้าด้วยความเคารพอย่างสูงยิ่งครับ ไหว้สาครับ โอ้ ขอบคุณป้อหนานสายยานเน้อ เปิ้นมาหื้อกำลังใจตุ๊ลุง อีกอะเปิ้นได้ฟังแต๊เนี่ยนะ เปิ้นฟังแต๊เหรอ ขอบคุณหลายๆ เน้อ เจริญปอน กราบไหว้สา กราบไหว้สา โอ้ ไปที่ไหนดี อันนี้ตุ๊เจ้าอะไรเนี่ย ตุ๊เจ้าไก่ อยู่บนดอย เดี๋ยว โอ้ ได้ยินเสียงว่าลายส่งตะกี้แม่น้อยบุญพันธ์เนาะ แม่นน่ะ แม่นน่ะ แม่น้อย แม่นน่ะ โอ้ ผมก็จะได้ไปไหว้พระสาพระปันหันเนาะ เจ้าอาวาสไปอยู่นะ ใกล้ๆ บ้าน ป่าเหียวเนาะ ถ้าได้รวดไปเยี่ยมเขานะ อย่าเอื้อนหาแม่น้อยสักกำ ถ้าอยากสบายดีขึ้นจังนะแม่น้อย เปิ้นก็เริ่มสบายแล้วก็สบายดี เนี่ย ดีขึ้น ลุงก็ดีใจด้วยว่า โอ้ เป็นปีเนาะ โอ้ แต่ก็ เป็นปี แม่น้อยดีขึ้นนะ ลุงดีใจด้วยเนอะ ขอบุญที่แม่น้อยได้ทำกินทำตาน บุญต่างๆ วัดต่างๆ ปกปักรักษาแม่น้อยเนอะ แม่น้อยบุญดวงแสพัน ตัวอยู่ไกลกับ ตัวอยู่ไกลกับเพื่อนเขาเปิ้นกะ ก็นั่นแหละ บอกใกล้วันนี้วันที่ 29 ก่อนผมจะว่างงานนะตุ๊ลุง มันมีงานตึงเท้า ตึงมีตึงตานเทียนน้ำมันยัดกับตุ๊ลุงครับ แม่นละ แม่นละ นครตอนปลายเนาะ เอาละ วันนี้ก็ต้องขอไหว้สาตุ๊ลุง และขอบุญทั้งหลายปกปักรักษาศรัทธาทุกผู้ทุกคน ทุกเจ้าฟังธรรมตุ๊ลุงยองเนอ สา กราบไหว้สา กราบไหว้สา โอ้ หลวงพ่อได้ปางหื้อศีลหื้อปอนเนอ ขอบคุณหลายๆ ผู้มาแถม เจริญปอน นมัสการเจ้าตุ๊ลุง แม่อยู่ตังใด ที่วัดพระสันโตกลำปาง เจ้า อ๋อ เป็นลำปางเนาะ ชัดเจนเลยเนาะ อะไรเนาะ ฟังบุญมาว่าละ เจ้า ฟัง เดี๋ยวฟังไปติ๊กๆ เด้อ ก็เดี๋ยวฟังธรรมครูต่อเนอะ เจ้า สาธุ สาธุ พระครูเปิ้นก็บ่ได้ย่าง แต่ว่าก็ปิ๊กมาปอแลงปอค่ำน่ะ พระครูอภิวัตรกับหลวงพ่อเปิ้นไปวัดพระสิงห์ เจริญพร กราบไหว้สาเจ้า นมัสการเจ้าท่านอาจารย์นันๆ ชัดเจนดีนะ แม่อินทนินท์สิทธิ แม่สินน้อยเมืองฝางเนอะ ฟังวัดบาทอุดม อยู่ดีมีสุข โอ้ น้ำนี่มันเนอะ ครับ น้ำนี่มันบ่ อันนี้บ่ลำเอียงนะ มันแข็งที่สุดก็คือน้ำ อ่อนที่สุดก็คือน้ำ แม่นแล้ว แม่นแล้ว ลิฟต์เข้าบ่ได้ น้ำเข้าได้เนี่ย มันแข็งละเล็กกันน่ะเนาะ โอ้ น้ำใจนี่ก็ตึงท่วมบ้านเฮาเนี่ยเนอะ นั่นแหละ ท่วมสนาม โอ้ ยินดีนะแม่เนอะ กลับมาฟัง กำลังใจนะเจ้า โอ้ สายสุดท้าย อันตุ๊ลุงฮับบ่ได้แล้วเนอะ เพราะว่าหมดเวลาตุ๊ลุง พวกเจ้าเนาะ พวกเจ้าก็มาใหม่ พวกเจ้าก็โทรมาใหม่เนอะ ขอความสุขความเจริญ จงบังเกิดแด่ศรัทธาตังหลายญาติโยมเนาะ พวกเจ้าปะกันนะใหม่เนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง